เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งวันนี้ต้านตังหลายตรงกับวันตี้ 3 เดือนมกราคม พ.ศ. 2564 ตรงกับวันอาทิตย์ เดือน 4 แฮม 5 ค่ำ ค่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยมตังหลาย มาแล้วศรัทธาญาติโยม อาตมาภาพจะได้อู้ได้จ๋าต่อจากต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. วิทยุคลื่นสีขาวของเฮา ญาติโยมมาแล้ว อาตมาภาพยังบ่อู้จ๋าอะหยังเตื้อเน่อ ก็อาตมาภาพก็จะเจิญปี้น้องศรัทธาญาติโยม เข้าไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ สูตรหื้อมันเป๋นมงคลในวันขึ้นต้นปี๋ใหม่ พ.ศ.ใหม่เฮาได้ 3 วัน มาแล้วศรัทธาญาติโยม อาตมาภาพยังบ่นำสาระอะหยังมาอู้เตื้อ แต่จะเอาศรัทธาญาติโยมนั้น ไหว้พระสวดพุทธคุณ ธรรมคุณ เพื่อไล่เสนียดจังไร ไล่หายนะออกจากบ้านจากจอง จากบ้านจากเมืองเฮา เพราะบ่าเดี่ยวมาใก้ตั๋วเฮาเข้ามาทุกขนาดแล้วศรัทธาญาติโยม บ่มีอะหยังนอกจากคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า คุณศีล คุณตาน คุณภาวนาของเฮาตี้เฮาบำเพ็ญมาโดยตลอดนั้น จะมาขับไล่เสนียดจังไรออกจากบ้านจากจอง ออกจากตี้อยู่ตี้อาศัยเฮาเนาะ เอาละศรัทธาญาติโยม อาตมาภาพจะนำศรัทธาญาติโยม สุมาห้าโกฏฐากเหียสักกำก่อน เปื้อบ่หื้อได้เป๋นบาปเป๋นกรรม สิ่งตี้เฮาได้ทำบ่ดีตี้มันผ่านมา ต่อไปก็จะเป๋นสิ่งมงคลเข้ามาตี้อยู่ตี้อาศัย ในบ้านในจองในหอในเฮือนเฮา เข้ามาในรถ เข้ามาตี้นอนเฮา เข้ามาตี้อยู่ตี้กิ๋นเฮา เข้ามาไฮ่มาสวนเฮา เข้ามาตี้อยู่ตี้กิ๋นเฮา มันเป๋นมงคลกั๋นกู้คู่กู้คนตี้เปิดเครื่องวิทยุฮับฟัง ณ เวลาขนาดนี้ เอ้า ตั้งอกตั้งใจ๋สุมาห้าโกฏฐากเสียก่อนเน่อ สาธุ สาธุ ภันเต ข้าแด่พระปัญจนะแก้วห้าประก๋านอันทรงอนันตาธิคุณญาณอันวิเศษ อันเป๋นตี้เปิ้งแก่เตวตาสัพพะหมู่สัตตา บัดนี้ก็หมายมีมูลสัตตาต้านผู้ฟังจุคนคนนะ ตังหลายก็ได้สนงคงไขว่ตกแต่งน้อมมายังอัคคิบุปผาราชาดวงดอก ข้าวตอกดอกไม้ลำเตียน มาจับเนียนไว้เหนือขันปันเป๋นห้าโกฏฐากสังวิภาค ตั้งแต่ต้นหัวตี้ผู้ข้าตังหลายก็น้อมถวายปู๋จายังพระมุนีต๋นศักดิ์สวัสดิ์กับพระบาทและพระธาตุเจดีย์ ส่วนจติยาถ้วนสองมีบ่เศร้า ข้าพเจ้าตังหลาย ขอน้อมถวายปู๋จายังพระธรรมเจ้าอันหอมหื่นถ้วน 84,000 พระธรรมขันธ์ ส่วนจติยาถ้วนสามงามนั้นเศร้าก็จักน้อมมา ปู๋จายังพระสังฆเจ้าตังหลาย หมายมีพระมหาอัญญาโกณฑัญญาเถรเจ้าเป๋นเก๊าเป๋นประธาน ส่วนจตุวรรณถ้วนสี่ และปัญจนาขันธ์ถ้วนห้า ผู้ข้าตังหลาย จักขอน้อมถวายปู๋จาและขอขมายังไม้สะหลีมหาโพธิลุกขาต๋นอันประเสริฐ เป๋นตี้บังเกิดตรัสรู้สัพพัญญูเจ้าอันมีสาขางามบ่เศร้าถ้วนสี่ใบ ใบบานกี้ดกหนามีชยารุ่งเรืองเป๋นตี้อยู่พระพุทธเจ้ามุ่งทะลงญาณ ผู้ข้าตังหลายก็จักถวายสุมายังกรรมฐานวิปัสสนาญาณ อันเป๋นกล่าวเหตุหื้อศรัทธาผู้ข้าตังหลายไปจู๋ยอดเวียงแก่ยอดนิรปานนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ขอพระเจ้าบุญมีตังห้าโกฏาจุ่งหื้ออนุญาตแล้วจักต๋ามมนต์มีพระบาทบาลีว่า อัจจยัง อัจจยโต ปฏิคันหาตุ ทิสวตวายาตา ดังนี้ ขอพระทิตตะลายแก้วเจ้าสามประก๋าน จุ่งมีธรรมเมตตาไหว้นาปฏิกถาละโลดอดเสียยังโต้ษโผดหื้อหายก๋ายเป๋นอโหสิกรรม อย่าได้เป๋นนะ อย่าได้หื้อเป๋นกาตังกัดแก้วหนตังไปสู่เวียงแก้วนิรปานแก่ศรัทธาผู้ข้าตังหลายจุคนคนนั้นจุ่งมีเตี้ยงแต๊ดีหลี อิมินา อังคิตุปุปปาราชา ตานัง ปูจา สุมาการวะ นิพพานาปัจจโย โหนตุโน นิจจัง ต่อไปเจิญอี่ป้ออี่แม่ศรัทธาต้านผู้ฟัง ไหว้พระสวดพุทธคุณแล้วก็จะสูตรต่อไปเป๋นลำดับต่อไปเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง ณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมสะรถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน โต สาวกสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ หุนนโย ปะหุนนโย ทักขิณโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศี ลปารมีบังหอกดาบ เมตตาปารมีผ้าแปดตังปืน ตานะปารมีหื้อเป๋นผืนตังต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมี เวทระวังดีเป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผาบปราบปราบไปจุแห่งแข่งแข่งแรงแรงปราบหมู่มารนา ผีสางไปเผตทุกตะเวท นั่งทอดดัดนี้อัศจรรย์ เสือเหมือนพันอยู่กว้างน้ำนาตีกว้างต่อกว้างแตกตี๋ฟอง นานองนานอกเป๋นข้าวตอกดอกไม้มาปู๋จาพระแก่นไตรสถาน พระพุทธตังเลยจุ่งมาไปโปรดอนุญาตโผดโผดผู้ข้าเต๊อะ ตี้หลีแม่ธรณีออกมารีดม้อยพรมอยู่ข้างธาตุ จั้งไร้ขาดขงาสับพ้นดินพ้นน้ำนาที ลงพระไพร่ก็ฮับตับเต้าพญามารเอาอาปุนกัวกราบยกมือตุ้นหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋นมีบุญสมภารอันมากพุทธเจ้าจริง ตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น เส้นว่า ลูกปืนจักมาเสมอหมื่นปนแสนหา ก็จักบ่มาเก่าได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินตา ธัมมอินตา สังฆาอินตา อัสสะแม่ธรณีผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กันกาละเนิกเกิดเถิง เถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นเผ่าวัดนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคน และเจ้าของสถานีกู้สถานีในวันนี้ยามนี้ จิ่มแด่เตอ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โภค ธัมมัง ภิสสังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อะหัง วันทามิ สิทธัสสะ อิติปิโส ภะคะวา เอกวิสสติ ปิตาคุณัง ข้าขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่กำขวัญ ทวาทสะ มาตาคุณัง ข้าขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำสา เอโกนะติงสา ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้า และต้านผู้ฟังจุคน และเจ้าของสถานี สัพพัญญาสะ พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานี พุทโธ พุทธะ ก๋ำจัดออกไปสัพพะศัตรู อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณพระพุทธเจ้า อัตถติงสา ธัมมะคุณัง ข้าขอ รัตนาคุณพระสัทธรรมเจ้า 38 จุกมาเป๋นก๋ำแปงแก้วเจจันทร์แวดล้อมต๋นตั๋วเองข้าพเจ้า ธัมโม ธรรมัสก๋ำจัดออกไปสัพพะศัตรู อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักกล่าวว่านิมนต์ตนจงตอยหนีหื้อป๊น ด้วยเตจะคุณแห่งพระสัทธรรมเจ้า 38 สังฆาจาจุตาจาเจวะ ข้าขอรัตนาคุณพระสังฆเจ้า 14 จุกมาเป๋นก๋ำแปงแก้วเจจันทร์แวดล้อมต๋นตั๋วเองข้าพเจ้า และต้านผู้ฟังเจ้าของสถานีกู้สถานี สังโฆสังฆัตก๋ำจัดออกไป สัพพะศัตรูอย่าได้เข้ามาใก้ จักกวาติมณฑลจงถอยหนีหื้อป๊น ด้วยเตจะคุณแห่งพระสังฆเจ้า 14 ติรัตนาอัง วันทามิ สีทัสสะ อิติปิโส ภะคะวา จาระคุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์ 10 ต๋าน จุกมาอยู่ทั่วอาก๋าน 32 อัฏฐกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมัฏฐานเจ้า 18 จุกมาเป๋นทิพย์ ปะมนตวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสติธรณี ข้าขออาราธนาคุณพระธรณีสัจจะสเวสัตตวาโย ข้าขออาราธนาคุณลมเจ็ดสัตว์เตโช ข้าขออาราธนาคุณไฟหกมะทะเรียกทว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งหมู่สรรพสัตว์ ข้าขออาราธนามาก๋ำจัดก๋ำจาย นะตะโรโมตะลาย พุทธสุนายทาสุนี ยะทนอยู่ได้ นะกะโมกะกุสัทโธ สัมปะโว โหนตุ จุ่งบังเกิดเป๋นนา คือว่าพระคุณโกเป๋นอาโปธาตุนาม ยิ่งทั่วกายาโมกะโตโกตะสัมปะโว โหนตุ จุ่งบังเกิดเป๋นโม คือว่าพระคุณโกเป๋นธาตุลม หื้อส่วนชามังสาและโลมา พุทธกาโลกัสสะโป สัมปะโว โหนตุ จุ่งบังเกิดเป๋นพุทธกัสสะโป เป๋นเตโชธาตุไฟหลั่งลันสังหาร มาเผาผลาญอสรพิษกะทิยาศัตรูโรคร้ายตังหลาย ตั้งแต่เกสาโลมานาคาตันตาตะโจมังสังมหาโลอัจจิอัญจิมิจจังวะกังหัตตะยังยะกะนังกิโลมะกัง พิหากังปะปะสังอันตาอันตะกุณังอุตตะติยังเปตนามเสมังอุปโปโลอิตังเสโตเมโตอัสโสวาสาเก่งโกสิงกานิกาละสิกา มุตตังมัตตะเกมัตตะลุงพุงหมู่สอดละพิษกะติยาศัตรูตังหลายได้ยินข้าพเจ้ากล่าวพระคาถาก็หื้อวิ่งหนี ทะกะโมโกตะโมสัมภะโว โหนตุ จึงเป๋นพระศรีสยกะมุนี เป๋นปัตตวีทัตตินยะกะโรเมตตาโยสัมภะโว โหนตุ จุ่งบังเกิดเป๋นยา คือปริยะเมตไตร เป๋นอากาศฝูงหมู่สอดละพิษกะติยาศัตรู กันได้ยินถูกกล่าวพระคาถาทนอยู่บ่ได้ ข้าพระพุทธเจ้า น้อมไหว้คุณอากาศ 10 ธาตุ คุณอาก๋าน 21 คุณอักขระ 33 คุณนานิสวาส คุณอัสสวาส คุณปัสสวาส คุณศีลห้า ศีลแปด ศีล 10 คุณศีล 227 คุณปัญญา คุณโสดา คุณสกิทาคา คุณอรหันตา คุณมรรคสี่ ผลสี่ นิพพานหนึ่ง เป๋นเก้า นับ ปฏิญาณธรรมเป๋น 10 คุณฐานะ ศีลา เนกขัมมะ ปัญจา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวัตติงสา ปารมีสัมปันโน พุทโธ นันทาธิกุณโณ วัตตะโส ภะคะวา อันว่าพระสัตตาอันนาคุณจักประมาณมิได้ จุมมุตตะโกฏิปะมวลปะเจียนตัง 84,000 พระกรรมขันธาเสียตึงภายในและภายนอก คุณพระฤๅษีนรอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตะงัว คุณพระฤๅษีตะไฟ คุณพระฤๅษีได้แสนโกฏ คุณบานธิดาบท 18 คน อันทรงวิชาแห่งพระพุทธเจ้าเตไตร คุณพระสยาด คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุตตินสโว คุณบัณฑิตาสามเณร คุณมหาญาติเตน คุณเตียนพรหม 12 คุณพรหมวิหารตังสี่ แสนจุดแสนโกฏจักรวาล บัดนี้ข้าขออาราธนามาบันดาลเผาผลาญสรพิษกติยา หื้อสุดทั่วโทษโลมาและอินทรีย์ ข้าขออาราธนาคุณอภิธรรมาเจ็ดกัมภีร์ สังวิตาปุกขยาปะ ข้าขออาราธนาคุณนิกายตังห้าตี้มาสร้าง ข้าขออาราธนาคุณพระวินัยตังห้าอาปัจจุมา ข้าขออาราธนาคุณสัทธรรมตังแปด จิตนวัตกัญญา ข้าขอ ราธนาจงเป๋นคุณจยมัตตะอุตานะ จงก๋ายเป๋นดาบกาสิบกาเอมันตา บัดนี้ผู้ข้าขออาราธนามาอยู่ก๋างศาล บัดนี้ผู้ข้าจักฟังด้วยไตรสรณคม คือพุทธังตัสสะมิ ธัมมังตัสสะมิ สังฆังตัสสะมิ นะโมตัสสะ สะนะโม นะโมตัสสะ ปัสสะตุ ก็ขาดเป๋นผงธุลี ตี้เหลืออยู่ในอินทรีย์ หื้อหนีไปอยู่นอกจักรวาล กูจักอ้างองค์ก๋านนะกิ่งบันดาล กูจักเป่าสัตว์ หาหิมพานต์ฝูงหมู่มารศัตรูก็ร้อนรนอยู่บ่ได้ กูจักปิดตะวันตังเก้า กูจักเล่าพระคาถา สังวิตาสุปุปปานะมิตวา ตวะกะรังสะมิตวา พุทธะสะมิตะวันตังเก้า ตะวันตังเก้า กูจักเล่าเป๋นคาถาว่า พุทโธจะมัสสิโน เสฏโฐ สารีปุตโต จะทักขิเณ อุตตเร มหาโมคคัลลาโน จะ อานันโท มัชฌิเมวะ จะ โกณฑัญโญ ปุพพโต ภะเข พยาเข ภวัปปี อุปริ หัตถิหาเน คเนจะ กัสสโป อาโด เจวะ อิเส อิสาเน สัพเพเต พุทธมังคะลาโย ตยาปูจิโน โหนติ นิทธุโค หิปันทโว มหาเตโจ สัทธา โหนติ สยาสุติ ภวันตุ เม อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยมตังหลาย อาตมาภาพได้นำศรัทธาญาติโยมสุมา ห้าโกฏหาก ไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณ และสวดบารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย ตลอดด้วยคุณหลวงไล่เสนียดจังไร ใต้โรคร้ายโควิด-19 ออกจากบ้านจากจอง ออกจากตี้อยู่ตี้อาศัยของเฮาเป๋นตี้เรียบร้อยแล้ว ศรัทธาญาติโยม มาวันนี้ศรัทธาญาติโยม อาตมาภาพ ตุ๊เจ้าวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ พระครูวรธรรมนาถ หรือว่าพระครูสมศักดิ์ อัครธรรมโม ขอสวัสดีปี๋ใหม่ กับศรัทธาญาติโยม กับศรัทธาญาติโยมปี้น้องเฮาทุกท่านทุกคนเน่อ ตี้ได้อู้ได้จ๋าได้ฟังอาตมาภาพ วันนี้อาตมาภาพก็เลยลวดมาสวัสดีปี๋ใหม่กับศรัทธาญาติโยมเฮาทุกท่านทุกคนตี้เป๋นผู้ฟังของอาตมาภาพ และขอลวดสวัสดีกับศรัทธาตี้บ่เกยฟังอาตมาภาพ ก็สวัสดีปี๋ใหม่เน่อศรัทธาญาติโยม ยังบ่จ๊าไปเตื้อเนาะ 3 วันอยู่ เพราะว่าวันตี้ 31 อาตมาภาพบ่ได้มาจัดร่วมกับท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม พร้อมครูบาอาจ๋ารย์ตี้จัดหลังเตี้ยงไป ก็สืบเนื่องจากอาตมาภาพติดภารกิจตี้จะต้องไปทำภารกิจของอาตมาภาพ อาตมาภาพไปตั้งแต่วันตี้ 29 แล้วศรัทธาญาติโยม มาวันตี้ 2 เอามาวันตี้ 1 เนาะ เดี๋ยวตี้ 2 แล้วก็อาตมาภาพก็เพื่อจะมามุ่งหน้ามาจัดรายการของอาตมาเพื่อมาสวัสดีปี๋ใหม่กับศรัทธาญาติโยม สวัสดีเน่อ อันอาตมาภาพได้สวดคาถาไล่เสนียดจังไร ออกจากบ้านจากจองกับศรัทธาญาติโยมทุกท่านทุกคนแล้ว ตลอดเถิงไล่ออกจากสถานีวิทยุเฮา จะได้มาก้าวก๋ายในสถานีเฮาเน่อ หื้อไปไก๋ๆ ไปอยู่ป่าหิมพานต์ปู๊น ศรัทธาญาติโยม กาละเวลาของคนเฮานั้น ศรัทธาญาติโยม โอ้ คาถานี้ก็ฮ้อนนักแก่เน่อ กี้ตูมผ้าสามสี่ผืน บ่าเดี่ยวนี้ได้ปันมานักหนา เมินนักแก่ ต้องหลับต๋านึกเอาเน่อ ศรัทธาญาติโยม กาละเวลาก็ล่วงเลยไป ล่วงเลยไป ก็ต้านตังหลายก็สลองกั๋น ต๋ามบ้านต๋ามจอง อยู่ตี้บ้านตี้จอง แต่บางตี้บางแห่งเปิ้นยังมีก๋านสวดข้ามปี๋อยู่ ก็คนก็ยังไปกั๋นอยู่เนาะ แม้นว่าเปิ้นจะสั่งห้าม คนเฮาก็ยังไป อาตมาภาพว่าเฮาไปสร้างดีลอ ไปสร้างดี ดีกว่าเฮาไปอย่างอื่น ไปเอี่ยมเมื่อค่ำเมื่อคืน ทำหื้อเฮาติดโรคร้ายกั๋นมานักหนาปาป้าน แต่ก่อนนี้เฮาบ่ใค่กั๋วกั๋นเต้าใด ศรัทธาญาติโยม แต่ก่อนตี้มันมาใหม่ๆ นี่นะ มันอยู่ มันมีไก๋แล้วมีต่างประเทศว่ะ หึ ลามมาเข้า บ่กั๋วกั๋น ลามเข้าแล้วข้ามพดมาบ้านเฮาล่ะ พดมาประเทศไทยเฮาล่ะ ยังบ่กั๋วกั๋นเตื้อ โอ้ มันไก๋ มันอยู่ปู๊น เนี่ย ติดเขตชายแดนเฮาปู๊น บ่าเดี่ยวนี้เข้ามาใก้ตั๋วเฮาแล้วเน่อ ศรัทธาญาติโยม บ่าเดี่ยวนี้เฮาจะไปหากั๋นก็ยากแล้วนะ เพราะฉะนั้นศรัทธาญาติโยม เพราะฉะนั้นเฮาก็ต้องระมัดระวังตั๋วเฮา เฮาก็ต้องหื้ออยู่ด้วยความบ่ประมาท เปิ้นมาเตือนเฮา อย่าศรัทธาญาติโยม ว่าปี๋ พ.ศ. 2563 นั้นน่ะ เฮาได้ประมาทอะหยังพ่องในชีวิตเฮา บ่าเดี่ยวนี้ต้านตังหลาย โลกนี้มาสร้างหื้อหมู่เฮานี่ก็ดีเหมือนกั๋น โลกนี้จะเกิดขึ้นได้อยู่คนตี้มาประมาทพลาดพลั้งกับชีวิตของเฮาต้าน คนตี้อยู่ตั้งอยู่ในความประมาทนั้นน่ะ อี่ป้ออี่แม่ มันก็จะต้องได้รับโรคร้ายแน่นอน เพราะฉะนั้นถ้าเฮาตั้งอยู่ในความประมาทนะ ศรัทธาญาติโยม อาตมาภาพอะ มันคงจะเป๋นไปได้ยาก บ่เจ็บแข้งเจ็บขา บ่เจ็บ เพราะฉะนั้นเฮาจะไปตั้งอยู่ในความประมาท เมื่อเฮาเปลี่ยนแปลงไปแล้ว จิตใจ๋ของเฮานั้น ศรัทธาญาติโยม จะไปเปลี่ยนแปลงเน่อ เฮาว่าร่างก๋ายเฮาเปลี่ยนไป จิตใจ๋ของเฮาจะไปเปลี่ยนแปลงไป ถ้าจิตใจ๋เฮาเปลี่ยนแปลงไปนะ ศรัทธาญาติโยม โอ้ จะเดือดร้อนกั๋น เพราะฉะนั้นเฮา จิตใจ๋เฮาจะไปเปลี่ยนแปลงนะ จิตใจ๋เฮาตั้งอยู่ในหลักธรรมของพรหมเป๋นต้น นั่นคือพรหมวิหารตังสี่ อาตมาภาพเนี่ย ศรัทธาญาติโยม 3 วันเนี่ย ตั้งแต่วันตี้ 29 เถิงวันเนี้ย วันนี้วันตี้ 3 ก็ยังบ่ได้โขดใผเตื้อนะ ยังบ่ได้โขดใผเตื้อ บางคนศรัทธาตื่นมาก็โขดแล้วนะ เพราะว่าตั้งอยู่ในความประมาท เมื่อเฮาตั้งอยู่ในความประมาท จิตใจ๋เฮาก็อ่อน อ่อนแล้วก็โรคร้ายนั้นก็จะเข้ามาแทรกแซงเฮา จากอันนี้จะเป๋นอันนั้น จากอันนั้นจะเป๋นเนี่ย นั่นก็คาบจีวิตเฮาไป ชีวิตคนเฮาเมื่อปี๋ พ.ศ. 2563 เฮายังบ่ได้ทำความดีนักหนาเตื้อ วันนี้ตั้งแต่วันตี้ 1 เถิงบ่าเดี่ยวเนี่ย เฮาก็หื้อรีบตักตวงหื้อนักกว่าเก่า หื้อหมั่นสร้างคุณงามความดีนะ ศรัทธาญาติโยม อาตมาภาพก็ไปสร้างคุณงามความดี ศรัทธาญาติโยม ความดีนี่นะ โอ้ นักแก่เน่อ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย อาตมาภาพไปสร้างตั้งแต่วันตี้ 29 ตี้อาตมาปิ๊กไปตี้ต้านพระครูอภิวัฒนวิกรมโทรหาอาตมาภาพนะ อาตมาเอาโทรศัพท์เปิ้นหมดละ โอ้ มันลำบากเหมือนกั๋นเน่อ ศรัทธาญาติโยม คุณงามความดีถ้าบ่ตั้งใจ๋แต๊นะ จะปุดจะขาดแต๊นะ เพราะฉะนั้นเฮาจะต้องตั้งตนอยู่ตี้ศรัทธา ตั้งตนอยู่ในอานุภาพแห่งศรัทธา ศรัทธาคือความเจื้อเรื่องจิตเรื่องใจ๋ เรื่องจิตเรื่องใจ๋ ถ้าเฮามีศรัทธาแล้วเฮาก็สามารถบังคับจิตใจ๋ได้ ถ้าเฮาบ่มีความศรัทธาละ ศรัทธาญาติโยม มันก็ยาก แต่ศรัทธาเนี่ย มันบ่สามารถตี้จะจับต้องได้ แต่สามารถรับฮู้ด้วยก๋านสัมผัส สุมาเน่อ ตี้ปี้น้องศรัทธา รับฮู้ด้วยก๋านสัมผัส ในครั้งนึ่งก็มีองค์พระสัมมาสัมพุทธเจ้าเฮาจื้อว่าพระเทพ พรหมเทพนี่นะ ได้ครองราชย์นามจื้อว่าพระเจ้าอติเทพ มีอามาตย์คู่ใจ๋จื้อว่าสิริคุตะเนี่ย เปิ้นมีศรัทธา เปิ้นมีความศรัทธาในพระพุทธศาสนา บ้านเมืองถึงจุ่มเย็น อย่างบรรดาอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมเฮาตังหลายเนี่ย โรคภัยไข้เจ็บไปไหนก็ดี ลูกหลานก็อยู่ต้านตันตา เพราะว่ามีศรัทธาในคุณงามความดีเนี่ย อี่ป้ออี่แม่เฮาจะอยู่อย่างใด ในปี๋นี้ ปี๋แล้วผ่านไป ปี๋นี้เริ่มต้นได้ 3 วัน เฮาจะอยู่อย่างใด ก็อายุเฮาก็แก่ขึ้นตึงวันตึงวัน แต่วันนี้อาตมาภาพจะเอาว่า แก่ดีมีสุข แก่บ่ดีมีตุ๊กข์ เนี่ยหลักธรรมอาตมาภาพวันนี้นะ ใผบ่แก่พ่องอ่ะ ก็แก่กู้คนเนี่ย แม้แต่เณรน้อยก็ต้องเปลี่ยนเป๋นแก่ขึ้นวันนึ่ง ปี๋เนี้ยเฮาจะเปลี่ยนอย่างใด ก็แก่ดีมีสุข กับแก่บ่ดีมีตุ๊กข์ แก่ดีมีสุขมันจะใดต้านตังหลาย แก่บ่ดีมีตุ๊กข์เป๋นจะใด แก่ดีมีสุขต้านตังหลาย ก็จะเป๋นตี้ฮักของลูกของเต้า เป๋นตี้ฮักของเตวบุตรเตวดา เป๋นตี้ฮักของคนตังหลายทั่วโลก ในหมู่บ้านในจองเฮา แก่บ่ดีมีตุ๊กข์ต้านตังหลาย เฮาเป๋นคนอายุแก่แล้วอะ ถ้าเฮามันยังบ่สร้างคุณงามความดีหื้อกับลูกกับหลาน ในวัดในวาได้ฮู้นะ มันก็จะเป๋นตุ๊กข์อะ ตุ๊กข์ใผ ตุ๊กข์ลูกตุ๊กข์หลาน ตุ๊กข์ญาติกาปี้น้อง เปิ้นก็จะเล่าน่าจะควรก้า แต่อาตมาภาพ โอ้ อนุโมทนาศรัทธาญาติโยม คนเฒ่าขึ้นสีขาวเฮานี่ ขึ้นสีขาวเฮาเนี่ย เนี่ยแก่ดี แก่ดีนะ มีสุข มีความสุข ยิ้มแย้มแจ่มใสกั๋นนะ ยิ้มแย้มแจ่มใสกั๋น บ่หื้อได้ตุ๊กข์ลูกตุ๊กข์ลูกหลาน บ่หื้อได้ตุ๊กข์ใจ๋คนอื่น บ่หื้อตุ๊กข์ใจ๋คนอยู่เคียงข้างเฮา ลองเอาเน่อศรัทธาญาติโยม มันมีอย่างพ่องนึ่ง ต้องฮู้จักทำตั๋วเองหื้อสบาย สอง ฮู้จักก๋านปริมาณในก๋านบริโภคก๋านกิ๋น สาม เป๋นผู้ตั้งอยู่ในศีลธรรม สี่ บ่เสพของแสลง แน่ สี่ข้อด้วยกั๋นว่าแก่ดีมีสุข แก่บ่ดีมีตุ๊กข์ มีหลักธรรมอยู่สี่ข้อด้วยกั๋น นึ่ง ต้องฮู้จักทำตั๋วเองหื้อสบาย นี่ ก็ถ้าป้ออุ๊ยแม่อุ๊ยแก่ขึ้นมาแหมปี๋นึ่ง เฮาก็ต้องฮู้จักทำตนเองหื้อสบาย ก็คือเฮาบ่หื้อไปตุ๊กข์ลูก บ่ใจ้มีสตางค์ โอ้ ได้ยินเปิ้นประกาศ อีลูก อีแก้ว เอาสตางค์มาหื้อกู กูจะไปหอมพระครูวรธรรมกัณฑ์เตศน์ บ่ใจ้นะ ศรัทธาญาติโยม อันนี้มันเป๋นตุ๊กข์แล้วเน่อ ตุ๊กข์ใผก็ตุ๊กข์ลูกตุ๊กข์หลานไง ก็ศรัทธาญาติโยมก็ยกมือไหว้ ยกมือสา ตั้งสัจจะอธิษฐาน มันก็เป๋นบุญเป๋นกุศลกับตั๋วเฮาละ คือเฮาฮู้จักทำตั๋วเองหื้อสบาย เฮาบ่หื้อเป๋นตุ๊กข์กับคนอื่น สอง ฮู้จักประมาณในก๋านกิ๋นก๋านบริโภค ยิ่งเฮาอายุนักนี่นะ ต้านตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ถ้าเฮาฮู้จักในก๋านปริมาณในก๋านบริโภคอาหารก๋านกิ๋น เฮา เมื่อเฮาหนุ่มเฮาก็แหมอย่างนึ่ง เมื่อเฮาแก่ก็แหมอย่างนึ่ง แต่อายุเฮานักแล้วต้านตังหลาย ก๋านกิ๋นก๋านอยู่เฮาเนี่ย มันมีก๋านเปลี่ยนแปลงแน่นอน อาตมาภาพว่าเอาสังเกตใผ แต่อี่ป้ออี่แม่สังเกตตั๋วเก่าเนี่ย อาตมาภาพตะวามีคนเอาอาหารทะเลน่ะ ผัด เปิ้นฮ้องว่า อันนี้มันอู้เรื่องได้นะ ปลาบึก ปลาบึก ปลาบึกผัดกะเพรา อาตมาภาพก็หอมสดๆ เอ๊ะ ก็เลยเกยกิ๋นเตื้องแต่เข้าโฮงยานะ ต้านตังหลาย ขึ้นเลยนะ เณรมิกเนี่ยกับฮ้องหาคนนั้นคนนี้ อุ้มอาตมาขึ้นรถ เออ ว่า เอ๊ะ มันเมินละ มันถ้าจะดีแล้วก่ะ มันถ้าจะดีแล้วก่ะ อาตมากับขี้โลภกั๋นเนาะ ใค่ว่าเนาะ บ่โต้ษ บ่โต้ษตั๋วเก่าเนี่ยนะ บ่ใจ้โต้ษศรัทธานะ เอ้า มันหอมสดๆ ละ อาตมาก็กิ๋นนี่ก่ะ ฉันนี่ก่ะ ศรัทธาญาติโยม เออ กิ๋นมันม่อยม่วนไปแล้วก่ะ อิ่ม หื้อแล้วเน่อ เป๋นผะอืดผะอมแล้วเน่อ เฮาว่า เออ เนาะ มันแก่ อายุเฮานักแล้วเนาะเนี่ยนะ ปี๋แล้วก็ยังบ่จ๋ำไง เข้าโฮงยาก็อันเนี้ย เอกอะ เนี่ย คนเฮามันจั้งบ่จ๋ำเนี่ยนะ อันนี้อาตมาภาพโต้ษตั๋วเก่านี่นะ บ่ใจ้โต้ษคนอื่นนะ บ่ใจ้โต้ษป้อออกศรัทธานะ เปิ้นทำอาตมา กลับมามี แต่ว่านี่มาตังเจียงใหม่ ไอ้พรชัยเขาก็มา ปี้ระเบียบเป๋นคนปากใต้ ตะวันเปิ้นก็โทรโตยไปหา แต่ว่านี่ประมาณ 10 กว่าชีวิต 10 กว่าท่าน มาจากแม่วางดอนเปาก็มี มาจากสันมหาโพนก็มี แต่ว่านี่มีคนมาหาอาตมาภาพ วันนี้ก็จะไปงานศพมาต้านตังหลาย มีกั๊กงานนะ แต่เปื้อไปหื้อศรัทธาป้อออกแม่ออกบ่ได้เป๋นตุ๊กข์กับอาตมาภาพ ไปเปื้อสร้างก๋ำลังอกก๋ำลังใจ๋ อันเนี้ย หื้อเฮาฮู้จักก๋านบริโภคในก๋านกิ๋น สาม เป๋นผู้ตั้งอยู่ในศีลธรรม เป๋นผู้ตั้งอยู่ในศีลธรรมต้านตังหลาย เฮาตั้งอยู่ในศีลธรรม ศีลธรรมเนี่ยทำหื้อเฮาจีวิตและครอบครัวเนี่ยมีแต่ความสุขและความเจริญต้านอี่ป้ออี่แม่ ตั้งอยู่ในศีลธรรมเนี่ย คนเฮานั่นจะต้อง อย่างในโลกตังธรรมเนี่ยก็ว่าต้องมีสมบัติสาม สมบัติสามมีหยัง มนุษย์สมบัติ สวรรค์ มนุษย์สมบัติเนี่ย สวรรค์สมบัติเนี่ย มนุษย์สมบัติ สมบัติในเมืองมนุษย์เนี่ย อันนี้ แล้วก็สอง แล้วก็สามเนาะ สอง สวรรค์สมบัติ สมบัติในสวรรค์ สาม นิพพานสมบัติ สมบัติในพระนิพพาน สมบัติแปลว่าความถึงพร้อม หมายถึงความพร่ำพร้อมกู้สิ่งกู้อย่างในตั๋วเฮาเนี่ยต้านตังหลาย สมบัติสามเนี่ยก็คืออย่างมีก็สมบัติมนุษย์ มนุษย์สมบัติ มนุษย์สมบัติในเมืองมนุษย์ อันนั้นคือหยัง คือก๋านอยู่ก๋านกิ๋นของเฮาเนี่ย พร่ำพร้อมในเมืองมนุษย์ บ่ขาดบ่เกิน พอดี บ่เดือดร้อนคนนั้น บ่เดือดร้อนคนนี้ เฮามีความพร่ำพร้อมเนาะ ตี้เปิ้นมีในสมบัติในเมืองมนุษย์เนี่ยต้านนะ เพราะว่าจาติปางก่อนเนี่ย เปิ้นได้สร้างได้ทำไว้นักหนาปาปั้น อาตมาภาพหันหลายคนเนาะ อย่างแม่จันเพ็ญ คำโพธา เปิ้นมีสมบัติในเมืองมนุษย์เนาะ หื้อฟังอย่างนั้นเนาะ แม่พัสนันเขานี่เป๋นต้น หลายผู้หลายคนต้านตังหลาย ตลอดเถิงป้อครูอ้วนเฮาเนี่ยเป๋นต้น เม็ดบ้านเม็ดแต๋งเมื่อนะ อันนั้นเปื้อมีสมบัติในเมืองมนุษย์ โอ้ มีความพร่ำพร้อม แต่เฮาจะไปแข่งเปิ้นบ่ได้ต้านตังหลาย แข่งบุญแข่งวาสนาแข่งก็ตึงบ่ได้ แต่เฮาแข่งก๋านทำความดีนี่แข่งได้ บุญมาวาสนาเปิ้นน่ะได้ เปิ้นมีมาก่อน เปิ้นได้สร้างมาก่อน บางคนก็ โอ้ อดโอย ว่า โอ้ อี่ป้อก็ไปเนาะ อี่ป้อก็ไปขึ้นสีขาว อี่แม่ก็ไปขึ้นสีขาว อี่ป้ออี่แม่ยังเหมือนแม่อุ๊ยคนนั้นน่ะ เปิ้นยังมีกิ๋นมีใจ๊ เปิ้นยังได้ไปกู้ตี้ เพราะว่าเปิ้นได้ทำไว้จาติปางก่อน เปิ้นได้สอนลูกมาดี แต่เฮาเนี่ยเดือดร้อนตั๋วเก่า เดือดร้อนลูกเต้า เฮาก็อยู่บ้านเฮา ยกมือสาธุ มันก็เป๋นบุญนะ อันนี้ว่าสมบัติในเมืองมนุษย์ เฮามีความพร่ำพร้อมกู้สิ่งกู้อย่าง พร่ำพร้อมด้วยลูก พร่ำพร้อมด้วยหลาน พร่ำพร้อมด้วยญาติปี้น้องอยู่ในครอบครัว บ่เดือดร้อน ตี้ปี้เมืองมีความพร้อมตี้เฮาจะทำ สอง สวรรค์สมบัติ สมบัติในเมืองสวรรค์ เมื่อเฮาทำแล้วเฮาก็ สวรรค์ในเมืองคนก็ดี สวรรค์ตี้ไหนก็ดี ตี้ต่างๆ ละ นิพพานสมบัติคือสวรรค์คือพระนิพพาน คือเฮาป๊นตุ๊กข์แล้ว เหมือนกับองค์พระสัมมาสัมพุทธเจ้าเฮาเนี่ยเป๋นต้นเป๋นประธาน สี่ เฮาบ่เสพของแสลง ต้านตังหลายเนี่ย ตี้อาตมาภาพว่าตะกี้เนี่ย ก๋านตี้เฮาเสพของแสลงนี่นะ ก็จะทำหื้อเฮาเนี่ยเป๋นตุ๊กข์เป๋นยาก ทำหื้อเฮาเนี่ยเดือดร้อนลูกเดือดร้อนหลาน อย่างตี้อาตมาภาพเนี่ยว่า คนเฮาเนี่ยมีสมบัติสาม สมบัติมนุษย์ สมบัติในเมืองมนุษย์ สอง สวรรค์สมบัติ สมบัติในเมืองสวรรค์ นิพพานสมบัติ สมบัติในพระนิพพาน สมบัติก็แปลว่า ความถึงพร้อม หมายถึงความพร่ำพร้อมสมบูรณ์แห่งสิ่งอันสำเร็จความปรารถนา หรือผลสำเร็จในความสมความปรารถนามีสามอย่าง นึ่ง มนุษย์สมบัติ สมบัติในเมืองมนุษย์เนี่ย สมบัติในมนุษย์หมายถึงว่าความพร่ำพร้อมสมบูรณ์ในฐานะของเฮาเป๋นมนุษย์ เช่นก๋านสมบูรณ์ด้วยปัจจัยสี่ ทรัพย์ มีทรัพย์ มียศ มีตำแหน่ง ประสบความสุข อยู่ดีมีสุขอะ ต๋ามสมควรแก่ฐานะของตั๋วเฮา สอง สวรรค์สมบัติ สมบัติในสวรรค์ คือเรียกว่าเทวสมบัติ สมบัติชั้นสวรรค์ หมายถึงว่าผลของก๋านปฏิบัติ ส่งผลหื้อเฮาปฏิบัติได้มีทิพสมบัติใน ได้ต๋ายไปได้ขึ้นสวรรค์ เช่นในก๋านหื้อตาน รักษาศีล เจริญเมตตา เป๋นต้นเนี่ย ต้านตังหลาย เฮาก็มีความสุขในไปภาคหน้า นิพพานสมบัติ สมบัติในพระนิพพานคือจัดขึ้นสูงสุดในพระพุทธศาสนาของเฮา ก็มีโดยเฉพาะพระพุทธเจ้าเฮาหรือพระอรหันต์ขีณาสพเท่านั้นเนี่ย ตี้จะได้เถิงเนี่ย ต้านตังหลาย แล้วเฮาก็จะไปเสพของแสลงนี่เป๋นต้น อันนี้อาตมาภาพเนี่ยอู้จ๋าหื้อศรัทธา สุมาเน่อศรัทธาญาติโยมนะ ตี้โทรมาตะกี้อาตมาภาพปิด และจะทำหื้ออาตมาภาพลืมก่ะ ถ้าอาตมาภาพบ่ปิดเนาะ เนี่ยอาตมาภาพจึงได้มาอู้ได้มาจ๋าหื้อกับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมเฮาต้านตังหลาย ในต๋อนเจ๊านี้ก็สวัสดีปี๋ใหม่ พ.ศ. ใหม่ครั้งนึ่ง กับศรัทธาญาติโยม อี่ป้ออี่แม่ ศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกเฮา เพราะว่าก็ยังบ่สายเกินไป ก็ใผจะทำความดี ใผจะมาหันมาฟังอาตมาภาพก็ยังบ่สายไปเตื้อเน่อ ทุกวันติ๊ดปะกั๋นตี้สถานีตี้นี่ ทุกสถานี และขอบคุณครูบาอาจ๋ารย์ตี้หื้อโอกาสและเวลา โดยมีต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. คลื่นสีขาว ได้มอบหมายเวลาหื้ออาตมาภาพตั้งแต่เมินมาแล้ว ศรัทธาญาติโยม อาตมาภาพจะอยู่กับศรัทธาได้นั้นก็อยู่ตี้ศรัทธาญาติโยมโทรมาหื้อก๋ำลังใจ๋คนน้อย คนน้อย คนน้อย คนน้อยอะ มันก็ ต้าน ผอ. ได้ยินเปิ้นก็หื้ออาตมาอยู่ไปแหมอะ โอ้ เปิดสายแล้วบ่มีใผโทรมาอี้นา ศรัทธาญาติโยม ต้าน ผอ. ก็จะไล่ออกจากนี่เลย ก็อยู่ตี้ศรัทธาญาติโยม ขอบคุณศรัทธาญาติโยมตังเข้ามาตังดูตังเฟซตังไลน์ นั้นก็หมายมีแม่จันทร์เพ็ญ คำโพธา แม่จันทร์เพ็ญ คำโพธา และแม่สิรินทิพย์ บุญเลิศ ตี้อยู่กรุงเทพฯ แม่โยมแม่เดือนเพ็ญ น้ำบ่อหลวง โยมจันทา อันนี้เป๋นภาษาอังกฤษอ่านบ่ได้ แต่หน้าก็สงสัยเป๋นแม่ครูยากั๋นเนาะ อ่านบ่ได้ โยมมารี กัญญา โยมมนัสชัย ปินตา โอ้ ขอบคุณเน่อ ตี้ผ่ออยู่ พระครูตี้ปั๋นปอน อวยพรหื้อปี๋ใหม่ แล้วก็ต้านตะวัน บ้านแม นี่เป๋นต้นเป๋นประธานเนาะ ศรัทธาญาติโยมตี้ได้ผ่อตังเฟซตังไลน์อาตมาภาพ ศรัทธาญาติโยมก็ เดี๋ยวอาตมาภาพก็จะหื้อศรัทธาญาติโยมนั้นโทรเข้ามาอู้มาจ๋ากับอาตมาภาพได้ ตะกี้สุมาเน่อ ศรัทธาญาติโยมเน่อ อันนี้ แล้วก็จะอยู่กั๋นเถิง 6 โมงกั๋นนะ จะอยู่กั๋นเถิง 6 โมงก่อน อยู่กั๋นเถิง 6 โมง ศรัทธาญาติโยม เพราะว่าวันนี้อาตมาภาพจะได้เตสน์ธรรมมรดกธรรมกำเมือง โดยมีต้านเจ้าภาพมรดกธรรมกำเมืองนั้นก็หมายมีศรัทธา แม่เนี่ย ก็หมายมีแม่พัชนาน แม่จันทร์เพ็ญ คำโพธา แม่แจ๋ว กำแก้ว แม่มุกดา วิไวพันธ์ นะ แล้วก็แม่บัวคำ ปันกา นะ ตาลี่ ธรรมตี้อาตมาภาพจะเตสน์นะ ก็เป๋นธรรมของแม่จันทร์เพ็ญนะ ตี้เปิ้นซื้อมาหื้ออาตมาภาพ โอ้ เมินนักแก่ บ่าเดี่ยวก่ำลังเตสน์ได้อี้อยู่ เปิ้นก็เป๋นเจ้าภาพซื้อกั๋นนะ คือมณีจันตะกุมารไขแสงผูกถ้วนหก เตสน์ในวันนี้ โอ้ ก่ำลังม่วนอยู่ต้านตังหลาย มณีจันตะกับนางพรหมปั๋น เข้าไปในป่าเว้ย ปิ๊กบ้านปิ๊กเมืองไปเป๋นมเหสีในเมืองปาราณสี โอ้ ก็อันไปเถิงก๋างเมืองก๋างป่าก็มีโจ๋รไล่ฆ่า เอ้า ยังบ่ได้บอกเบอร์ เปิ้นโทรมาแล้วนะเนี่ย โทรมาละ 082 885 7225 เอ้า เอ้า ดับไปละ มาใหม่เน่อ 741 มาใหม่เน่อ 082 885 7225 โทรมาใหม่เน่อโยมเน่อ อาตมาบ่ได้ปิดมันนะ ก่ำลังจะฮับอยู่ เอา โทรมาใหม่ โทรมาใหม่ อ้าว โทรมาใหม่เนาะ 082 885 7225 เอา โทรมาได้ หลังจากนี้แล้วจะได้ ถ้ามีใผโทรก็จะไปเข้าห้องน้ำ เข้าห้องน้ำจะเตสน์ธรรมแล้วนะ เตสน์ธรรมแล้วนะ ใผอยู่ตี้ใก้อยู่ก๋าย อยู่เมืองฝางว่าจะได้ คนใหม่ก็ได้ คนเก่าก็ดี แต่โดยรอนี่หายแสบหมดเน่อ โดยรอนี่หายแสบหมดอะ เอ้า ปุ้น ป้ออ้ายว่าใด ป้ออ้ายแม่น้อย ป้ออ้ายแม่น้อย ตี้ใจ๊อาตมาภาพสวดแบบนี้นะ อาตมาภาพเยียะหื้อแล้วเน่อ เยียะหื้อแล้วนะ ทำหื้อแล้วนะ เป๋นว่าเป๋น สคส. ปี๋ใหม่เนาะ ละอ่อนเปิ้นแจ้งส่ง สคส. หื้อกั๋นละ เอา โทรเข้ามา เอาเลย 741 มาแล้ว อ่ะ เจริญปอน เจ้า ท่านพระครู แม่เพ็ญว่าจะใด ชัด เจน ก๋ำลังใจ๋เน่อ โอ้ บ่มีโต้ษภัยขายเนาะ เออ โรคร้ายเนาะ อันพ่อครูเนาะ เออ แม่เพ็ญต้าจ๊าง อนุโมทนาเน่อ จ้า พ่อครูอยู่ดีสบายเน่อพ่อครูเน่อ เออ ยินดีเน่อ จ้า จ้า แม่เพ็ญนี่ก๋ำลังใจ๋ไหว้สาเจ้า เจริญปอน แม่เพ็ญต้าจ๊าง เจริญปอน เอาคนน้อย คนน้อย เจ้าพ่อครู ว่าป้อน้อยบุญปัน โอ้ สวัสดีปี๋ใหม่ต้านพ่อครู โชคดีมีชัยเน่อ เจ้นเดียวกั๋น ครับผม ฟังหาต้านพ่อครูอยู่ ก๋ำลังใจ๋ต้านพ่อครูอยู่เน่อ ปี๋ใหม่ขอหื้อต้านพ่อครูอยู่มีความสุขความเจริญ อยู่กับลูกกัน อยู่กับศรัทธาไปเมินๆ เจ้น เออ เจ้นเดียวกั๋นเน่อป้อเน่อ ครับผม กราบไหว้สาครับผม เจริญปอน เจริญปอน กราบไหว้สาต้านพ่อครู ป้อบุญมี อะโต้ ครับ ว่าจะใดวันนี้ เมืองก๋าง เออ ขอปอนปอน ต้านพ่อครูจงอยู่ดีมีสุขมั่นขวัญยืนเน่อ เจ้นเดียวกั๋นเน่อ ป้อบุญมีเน่อ และศรัทธาญาติโยมขึ้นสีขาวลูกทุกคน ขออยู่ดีมีสุข อายุ วัณโณ สุขัง พลัง ครับ กราบไหว้สา ไหว้สา เจริญปอน ป้อบุญมี เจริญปอน ไหว้สาเจ้าต้านพระครู อยู่ตี้ไหน หนองบัวชัยปราการเจ้า แม่หยัง แม่สีทอน เจ้า แม่สีทอนเจ้า แม่สีทอน แม่สีทอน เจ้า สวัสดีปี๋ใหม่เน่อต้านพระครู ยินดีเน่อ เจ้า ขออายุมั่นยืนยาว 120 120 นะเจ้า เจ้นเดียวกั๋นเน่อแม่เน่อ เจ้า ฟังอยู่เน่อ ชัดเจนดี เจริญปอน เจ้า สาธุเจ้า เจริญปอน เจริญปอน คำ โอ้ คำมันนักขนาด เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ยเน่อ แม่สุแก้ว เจ้า ติดต๋ามต้านพระครูอยู่เน่อ ขอพระครูมีสุขภาพสมบูรณ์แข็งแรงเน่อ เจ้นเดียวกั๋นเน่อแม่เน่อ เจ้า ฟังอยู่เน่อ ได้ไหว้พระฮับปอนฮับสังสัตตะโตยแล้วเน่อ บุญรักษาเน่อแม่เน่อ เจ้า กราบไหว้สา สาธุเน่อเจ้าเน่อ เจริญปอน เอาคนน้อย คนน้อย เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่อยู่ไหน อยู่บ้านตัวแทนพี่น้องกัน แม่สายทอง ไหว้ข้าตัวอยู่เจ้า แม่สายทอง โอ้ ยินดีเน่อ ก๋ำลังใจ๋เน่อ สวัสดีปี๋ใหม่ หื้อสุขภาพแข็งแรง แข็งแรงนะเจ้า เจ้นเดียวกั๋นเน่อแม่เน่อ เจ้า เช่นเดียวกั๋น เจริญปอน ห้วยกาญ เจ้า เจริญปอน นมัสก๋านเจ้า อยู่ตี้ไหน เจ้า เจ้า หลังก๋านแม่สาวเจ้า แม่จันสม สวัสดีปี๋ใหม่เจ้า แม่จันสมแม่นก่อ เจ้า แม่นละเจ้า อ๋อ ยินดีเน่อแม่เน่อ สวัสดีปี๋ใหม่ เจ้นเดียวกั๋นเน่อแม่เน่อ ขอหื้อ รวยๆ สุขภาพแข็งแรงกู้ต๋นกู้องค์นะเจ้า ขอบคุณ อนุโมทนาสาธุเน่อ เจ้า นมัสก๋านเจ้า เจริญปอน เจริญปอน โอ้ มานักวันนี้ โอ้ ยิ่งมา ยิ่งได้อยู่เมินๆ นะ เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู แม่น้อยว่าจะได้ เจ้า ปี๋ 64 นี่ขอหื้อต้านสุขภาพแข็งแรง แข็งแรงเน่อเจ้า จัดรายก๋านไปเมินๆ เน่อเจ้า โอ้ อายุ วัณโณสุขังพลัง เจ้า ไหว้สาเจ้า ขอบคุณแม่น้อยตี้หื้อปอน บอนนั้นจึงย้อนไปหาแม่น้อยเน่อ สาธุ เจริญปอน แม่น้อยบ้านดอน บ้านดอน เจริญปอน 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 ได้ยินก่อ อยู่ตี้ไหน หันหายไปแล้ว เออ ยายพร ยายพร ยายพรร้องงัวแดงเนาะ ยินดีนะแม่เน่อ เออ ยินดีนะยายพรเน่อ บุญรักษาเน่อ เออ ยินดีเน่อ อนุโมทนาสาธุ เจริญปอนเน่อแม่เน่อ เอ้า สายใหม่มา เจริญปอน สุมาเน่อเนี่ย เจริญปอน เจริญปอน สายมาหาย เจ้า กราบไหว้สาเจ้าต้านพระครู พาย ลืมไปแล้วก้า เนี่ย แม่หยังเนี่ย แสงคำเจ้า แสงคำ โอ้ แม่แสงคำหายไปไหนเมิน มันโทรบ่ติดเจ้า โอ้ ร้องเครือกวาว แม่ เอ้า เฮาเกยไปตานหื้อแม่ก่อน หันยังบ่หานี่แม่สักเตื้อ ฮะ ลืมหมดล่ำไปเจ้า โอ้ หายไปเมินนักแก มกไปเวียงป่าเป้าตะก่อนนะเนาะ เจ้า แม่ฟังอาตมาตลอดเนาะ เจ้า ฟังทุกวันเจ้า ยินดีเน่อ เจ้า บุญรักษาแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน มาแล้วอัน มากู้ตี้กู้แห่ง เจริญปอน นี่ละปูน เจ้า กราบไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน อันนี้แม่ปานีฝางเจ้า โอ้ แม่ปานี ว่าจะใดแม่วันนี้ ขอหื้อท่านอันสวัสดีปี๋ใหม่ อันกับท่านพระครูนะเจ้า โอ้ เจ้นเดียวกั๋นเน่อ ขอหื้อท่านพระครูนะอยู่อันดีสบาย ร่างกายแข็งแรง เป๋นร่มโพธิ์ร่มไทรของศรัทธานะเจ้า โอ้ ขอบุญนี่ ปอนนี่ย้อนไปหาแม่เน่อ เจ้า กราบไหว้สานะเจ้า เจริญปอน มาเข้ามา เจริญปอน ไหว้สาเจ้า ผาย แม่ฟอง ปงดอน เจียงโฮม แม่ฟองว่าจะใด แม่ฟองปงดอน สวัสดีปี๋ใหม่เน่อ ปงดอน แจ้ห่มลำปางนะแม่เนาะ เจ้า โอ้ จิ่นเดียวกั๋นนะแม่ฟองเน่อ โอ้ ตึกกั๋วเขาบ่ได้มาก็โทรนักขนาดนี้ ยินดีนะ เออ ยินดีนะแม่เน่อ เจ้า บุญรักษา เอ้า คนน้อย คนน้อย เวลาจะ 5 โมงจะเสี้ยงแล้ว เจริญปอน เอ้า เอาโทรเข้ามา เอ้า แหมสัก อนุโมทนาตังเฟซเน่อ โอ้ ตังเฟซกับคนเข้ามานักเนี่ย คุณโยมปารมีวังใจชิดนะ แล้วก็โยมแม่นงรักพิษทองจา โอ้ แม่นงรัก แม่นงรัก อนุโมทนาลูกเจ้าได้ อ๋อ ตี้โทรมาก็มีแม่เพนต้าจ๊าง คนสู้ชีวิต ป้อน้อยบุญปาน ฝาง ป้อบุญมีเมืองก๋าง แม่ศรีธรชัยปราการ แม่สุแก้วศิลาพรศรีเตี้ย แม่สายทองห้วยกาญ แม่จันโสมฝาง แม่น้อยบ้านดอน บุญรักษาแม่น้อยเน่อ ยายพรร้องงัวแดง สันก๋ำแปง แม่แสงคำร้องเครือกวาว อันนี้เมินเน่อ ศรัทธาคนนี้เนี่ย ก็หายไปได้ยินแหมบ่าเดี่ยวนี้ แม่ปานีฝาง แม่ฟองปงดอน ลำปาง นะ ก็ยังเหลือแหมน้อยนึ่ง เอ้า ใผจะโทรมา ปะโทรมา อาตมาภาพก็จะไปทำธุระ เอิ้นมาอยู่ เอ้า 672 จะปล่อยหื้อโทรในวันนี้ เอ้า เจริญปอน เจ้า แม่สาเจ้า ท่านพระครู แม่เหลว จ๋ำได้อยู่ เจ้า แม่ เจ้า ฟังตั้งแต่เจ๊าแล้วเน่อเจ้า แม่เหลวข่วงเปา ฟังตั้งท่านพระครูอันเตศน์ เตศน์หยัง อันเพราะว่า เอ๊ะ อัน เตศน์สวดมนต์เมื่อกี้นะ เจ้า สวดมนต์ต๋อนแรกแล้วเจ้า ฟังแล้วเป๋นจะ แม่เหลว ฟังแล้วเป๋นจะใด ปี้น้องข่วงเปาจ๋อมต้อง ฟังกั๋นเนาะ ท่านพระครู ขอโทษมาแจ้ง โยมแม่ต๋าก็หายไปหา มันก็ได้ฟังจ้า ฟัง บอกว่ามันโทรบ่ติดอีก เออ เออ ฟังอันใหญ่ อันใหญ่นี่ แม่ใหญ่ แม่ใหญ่ แม่เป๋นของฟัง เออ แม่ใหญ่ก็ฟัง ฟังจ้า เออ ดี เจ้า จนกับ แม่สาเด้อ เออ อนุโมทนา สาธุ ปี๋ใหม่เด้อเจ้า เจ้นเดียวกั๋น อนุโมทนา เจ้า สาธุ โทรตี้ 0828857225 โยมแม่เหลวข่วงเปา อันนี้ก็ติดต๋ามต๋ามตวย มีก๋านมีงานก็มาตลอด อนุโมทนากับแม่นงรักพิษทองจา เหล่ายาวใต้ โยมแจ่มจันทร์ศรีล้อม สันป่าตอง ตี้เข้ามาผ่อตังเฟซตังไลน์ อนุโมทนาสาธุเน่อ โอ้ โยมจมศรีใจบุญ ดอกนักๆ เหมือนกั๋นนะเนี่ย แสดงว่าอาตมาภาพก็มีคนติดต๋ามหลายคนเนี่ยเนาะ ก็โทรมาเน่อ ญาติโยม อยู่ตี้ศรัทธาญาติโยมนะ เกิดว่าท่าน ผอ. เฮาแป๋งผังใหม่เนี่ย อาตมาไปอยู่ปุ้น เมื่อค่ำมันยุ่งกั๋นเน่อ เนาะ ก็ทุกเสียงทุกสายก็คือ 1 คะแนน 1 เสียง ต้านตังหลาย เฮาบ่ต้องโทร คนนี้โทรหน้อยนึ่ง คนนี้โทรหน้อยนึ่ง จะไปเดือดหื้ออาตมาภาพเน่อ วันนั้นก็ป้อครูอ้วนนะ โอ้ ป้อครูโทรหาพระครูเนี่ย บ่ติดเลยอะ คนเฒ่าโทรนักเนี่ย ป้อครูเลยโทรหลังไมค์เลยเนี่ย ป้อครูแม่แต่งตี้จะเป๋นโฆษกเนี่ย เปิ้นลักฟังอาตมาภาพนะ โอ้ ดีเน่อ ตี้อยู่เป๋นกู้คนตังหลายอะ ก็ขอหื้อพระครูเนี่ยจงอยู่ดีมีสุขกั๋นละ เปิ้นว่า พระครูบ้าน อัน ไปอยู่แม่แต่งบ้านเป้าเนี่ย เอ้า งานไหนถ้าหันป้อครูนี่งานนั้นม่วนนะฮะ อนุโมทนา โอ้ ขอบคุณอนุโมทนา ท่านผู้จัดการประสงค์ พรหมเสน ขอบคุณเน่อ ท่านผู้จัดการเนี่ย อายุมั่นขวัญยืนเน่อ รวยๆ เฮงๆ เน่อ อยู่กับลูกกับหลาน อยู่กับครอบครัว จะตี 5 แล้วนะ หมดหรือยัง หมดแล้วยัง ถ้า 673 เอา ใจ๋ 673 เจริญปอน ไหว้สาเจ้า แม่ฟังเน่อ แม่ลาย แม่ลายแม่นก่อนี่ เจ้า แม่นเจ้า สวัสดีปีใหม่ท่านพระครูด้วยเน่อ โอ้ แม่ลาย แม่ลาย ใหม่สวรรค์ แม่ฟังตั้งแต่สวดมนต์ได้ก่อเจ้า เออ แม่ฟังแล้วเป๋นจาใด ม่วนก่อ ดีก่อ ดีตี้สุดเลยเจ้า เออ ดีตี้สุด แม่ก็ฟัง อาตมาจวนเขาฟังนะแม่เน่อ เจ้า บุญรักษาแม่เน่อ เจ้า สุขภาพแข็งแรงกั๋นเน่อ เออ เจ้นเดียวกั๋นนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เอ้า โทรเข้ามา เจริญปอน อั้น เจ้า ไหว้สาเจ้าท่านพระครู ว่าจาใด อันแม่สุทัศน์เนี่ย เออ แม่นวะ เจ้า ฟังอยู่เน่อ โอ้ โชคดีปีใหม่เน่อท่านพระครูเจ้า เจ้นเดียวแม่สุทัศน์เน่อ แม่สุทัศน์เน่อ เจ้า แม่สุทัศน์ตุ้งปี๋ โอ้ นึกว่ามาแม่ละอี้ โอ้ ฟังตลอดอะ ฟังตลอด เออ ยินดีแม่สุทัศน์ สายมันนับเนาะ เจ้า ยินดีแม่สุทัศน์เน่อ เจ้า เอ้า โทรเข้ามาอีก อ้อ เอา จะจ๋นหมดเวลา เฮาบ่ป่วยเวลานี้แล้ว อ้อ เอาจ๋นเนี่ย จะหมดเวลาห้าแล้วก็ ตี 5 ปุ๊บ อาตมาภาพก็จะไปทำธุระส่วนตั๋วนิดหน่อย แล้วก็จะปิ๊กมาใหม่ แล้วจะมาพบปะศรัทธาญาติโยมแหม 1 ชั่วโมง เปิดโอกาสหื้อโทรแล้วนะ แม่พัฒนานว่าจาใด แม่จันเพ็ญ แม่แจ๋วว่าจาใด แม่มุกดาว่าจาใด เจ้าภาพก๋านเตสน์ในวันนี้เน่อ กับแม่บัวคำ ปันกาตาลี่เน่อ ได้ร่วมฝากท่านพระครูมาเป๋นก๋านเตสน์ในวันนี้ อนุโมทนากับท่านผู้จัดการประสงค์เนาะ ปั่นรถถีบอยู่ก้าเนี่ย ฮะ เออ ปั่นรถถีบอยู่แล้วเนี่ย อนุโมทนากับโยมสมศรี ใจบุญ โยมแจ่มจันทร์ ศรีล้อม สันป่าตอง แม่นงรัก พี่ทองจา แม่นงรัก โยมปารมี วังใจชิด อนุโมทนาสาธุเน่อ เอา พันตะวัน เอา คุณมนัสชัย ปินตา เนี่ย ตี้เปิ้นน่ะผ่อตางเฟซเนาะ คุณโยมมารี อันนี้อ่านบ่ได้ มันต้องเน้นมิกอ่านตั๋วนี้ โอ้ อันนี้ผายมือเป๋นภาษาอังกฤษนะ เน้นมิกอ่านนะ อ่านเป๋นผายมือนี่ สวัสดีปีใหม่ เฮาไปเขียนไว้ โยมจันทา กองมูล แม่เดือนเพ็ญเน่อ โยมสิรินทิพย์ โยมสิรินทิพย์ กรุงเทพฯ แม่จันเพ็ญ คำโพธา เจ้าภาพใหญ่ เอาเนาะ อ้าว ใผบ่โทร อาตมาภาพก็จะยุติ ขอบคุณศรัทธาญาติโยมตี้โทรมาเน่อ ตี้โทรมา และขอบคุณเจ้าของสถานีตี้ได้ฮับสัญญาณ ก็จะทวนสายก่อนเน่อ จะทวนสายก่อน จะทวนสายก่อนเน่อ แม่เพ็ญ ต้าจ๊าง ป้อน้อย บุญปั๋น ฝาง ป้อบุญมี เมืองก๋าง จอมตอง แม่ศรีทร ชัยประการ แม่สุแก้ว ศิลาพร แม่สายทอง ห้วยกาน แม่จันโสม ฝาง แม่น้อย บ้านดอน ยายพร ร้องงัวแดง แม่แสงคำ ร้องเขือกวาว แม่ปานี ฝาง แม่ฟอง ปุงดอน ลำปาง แม่เหลว ข่วงเปา จอมตอง แม่ไล ใหม่สวรรค์ แม่สุทัศน์ ตุ้งปี๋ ได้ล่อมีสักคน ได้ล่อมีสักคน คนก่อยฟังเลยเนาะ ได้ล่อบ่ฟังก้าเนี่ย เอ้า เป๋นหยังเนาะ ศรัทธาญาติโยม เอ้า ฟังคน ตี๋ว่าฟังเหมือนกั๋น ก็คนบ่ได้โทร เอ้า อาตมาภาพขอยุติเพียงเต้านี้ก่อนเน่อ อนุโมทนาสาธุ อาตมาไปทำธุระ แล้วอาตมาภาพจะเข้ามาไปดื่มน้ำกิ๋นน้ำสักหน่อยนึ่ง เวลาสัก 2-3 นาที จะบ่ป่อยเวลาหื้อมันล่วงเลยไปเด็ดขาด ขอขอบคุณศรัทธาญาติโยมทุกเสียงทุกสายตี้ปอดตังเฟซตังไลน์เน่อ อนุโมทนาสาธุ อายุ วัณโณ สุขัง พลัง แล้วศรัทธาญาติโยม กลับมาแล้ว อาตมาภาพปิ๊กมาแล้วศรัทธาญาติโยม นี่อาตมาภาพจะได้ ได้เตสน์น้ำเตสน์ธรรมศรัทธาญาติโยม มรดกธรรมกำเมือง โดยมีแม่พัชนันท์ วิวังจิตไพศาล แม่จันเพ็ญ คำโพธา แม่แจ๋ว กำแก้ว แล้วก็แม่มุกดา วิไวพันธ์นะ วิไวพันธ์ แล้วก็แม่บัวคำ ปันกา ตี้ได้เป๋นเจ้าภาพในวันนี้เน่อ เออ ศรัทธาญาติโยม อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม กาละเวลาก็ล่วงเลยไป เข้ามาปี๋ พ.ศ. 2564 ก็เข้ามา 3 วันแล้วศรัทธาญาติโยม เข้ามา 3 วันแล้ว เข้ามา 3 วันละ ก็อาตมาภาพก็ขอสวัสดีปี๋ใหม่กับศรัทธาญาติโยม ช่วงตี้ 2 ตี 5 เถิง 6 โมง ในรายการมรดกธรรมกำเมือง โดยมีอาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายการมรดกธรรมกำเมือง จื้อว่าธรรมนั้น จื้อว่า มณีจันตะกุมารไขแสงผูกถ้วนหก นี่ มณีจันตะกุมารไขแสงผูกถ้วนหก ตี้ศรัทธาญาติโยมได้เป๋นเจ้าภาพ ก็มีแม่เพ็ญขาวเป๋นต้นนะ แม่บัวคำเป๋นต้นเป๋นประธาน สำหรับมณีจันตะกุมารไขแสง ผูกถ้วนห้านั้นศรัทธาญาติโยม ผูกถ้วนห้านั้นนางพรหมปาน นางพรหมปานก็ถูกโจ๋รผู้ร้าย ถูกโจ๋รผู้ร้ายอยู่ ได้มาปล้น ต่างคนก็ต่างหนี ต่างคนก็หนีไป คนตี้คนตางอยู่ก๋างป่าไม้ เอ ส่วนมณีจันตะกุมารก็หนีไปคนตี้คนตาง ปิ๊กมา ได้สติปิ๊กมา นางพรหมปานก็ปิ๊กมาตี้เก่า ไปผ่อเซาะหามณีจันตะก็บ่หัน ต้านตังหลาย นางมณีจันตะ นางพรหมปานก็ฮ้องไห้ไปทั่วป่านั้น ส่วนมณีจันตะก็ปิ๊กมาก็บ่หัน นางพรหมปานปัดพรากจากกั๋นไป ยังบ่มี เซาะหากั๋นบ่ปะ ต่างคนก็หนีกระจึกกระเจิงกั๋นไป นางพรหมปานก็พดไปบ้านเมืองตั๋วเก่า ต้านตังหลาย ส่วนมณีจันตะนั้นก็ลัดเลาะเตียวไปเรื่อยๆ ศรัทธาญาติโยม ก็ไปพด ไปปู๊น ไปตี้เมืองตั๋วเก่าประก๋าน สองคนเนี่ยบ่ได้ปะกั๋นสักกำ สองจีวิตนางพรหมปานมณีจันตะนั้นจะเป๋นจาใดนั้น อาตมาภาพจักเจิญปี้น้องศรัทธา ได้สดับฮับฟังธรรมมรดกกำเมือง จื้อว่ามณีจันตะกุมารไขแสงผูกถ้วนหกนั้น จะเป๋นจาใดนั้น จะเจิญศรัทธาญาติโยมได้สดับฮับฟังเสียก่อน แล้วก็จะได้มาสรุปเนื้อเรื่องหื้อศรัทธาญาติโยม ธรรมนี่ก็ยาวเน่อศรัทธาญาติโยม ก็อนุโมทนากับโยมอำภาพันธ์ ชัยเมืองยอง บ้านเรือน เฮ้อ โยมแม่ โอ้ เมินแล้วบ่ได้ปะกั๋นเนาะ อนุโมทนาก็ขอหื้อสุขภาพสมบูรณ์เน่อ โยมแม่อำภาพันธ์ ชัยเมืองยอง ก็มีก๋านมีงานก็เจิญมาตี้วัดหนองเหียงเน่อ โอ้ โยมแม่อำภาพันธ์ ชัยเมืองยอง ปะกั๋นเมินตี้ดอยนางแก้วละกำ เมินละ แล้วก็ได้หันมาบ่าเดี่ยวนี้ ก็เดี๋ยวก็โทรมาเน่อ โทร ก็เดี๋ยวจดเบอร์โทรไว้เน่อ ศรัทธาญาติโยม เบอร์โทรวิทยุนี้นะ เป๋นเบอร์โทร 082 885 7225 082 885 7225 อันนี้คือเบอร์วิทยุเนี่ย ศรัทธาญาติโยม อันนี้เบอร์วิทยุ วันติ๊ดอะ อาตมาภาพจะใจ๊เบอร์นี้ในระหว่างจัดรายก๋าน แต่บ่าเดี่ยวนี้อาตมาเพจปิดนะ ต้านตังหลาย แห่งกำ ท้ายรายก๋านจะเปิดหื้อโทรกำ ส่วนศรัทธาญาติโยมตี้จะโทรหาอาตมาภาพก็ 087 177 4469 087 177 4469 เนี่ย เบอร์ส่วนตั๋วตี้ว่า โอ้ รายก๋านนั้นจะได้ฮ้องอาตมา บอกหื้ออาตมาภาพไปร่วมก๋านร่วมงานก็ 087 177 4469 เนี่ย เมื่อวันตี้ 29 เถิงตะวาวันซืนนี่ อาตมาภาพก็เพิ่งมาเปิดโทรศัพท์มาตี้สอง ศรัทธาก็ว่าโทรศัพท์เสียก็เอาบุบต้อยผ่อโทรศัพท์ตั๋วเอง อาตมาภาพปิดโทรศัพท์ วันนั้นก็ไปใจ๊อยู่ภารกิจไปศึกษา ไปชาร์จแบตตั๋วเก่า ศรัทธาญาติโยม ไปหื้อมันเหื่อขึ้นมาหน่อยเนาะ บำรุงร่างก๋าย ร่างก๋ายเฮา ศรัทธาญาติโยม ถ้าเฮาบ่บำรุงมัน มันก็จะเหี่ยวจะแห้งไปนะ เหมือนต้นลำไยบ่ได้กิ๋นปุ๋ยเนี่ย ต้านตังหลาย อาตมาภาพไปใส่ปุ๋ย 3 วัน จื้นขึ้นมานี่ แต่ว่าก็ศรัทธาญาติโยมฮู้ข่าวอาตมาภาพมาวัดก็ โอ้ มาจากเจียงใหม่ ก็โยมพรชัย ปี้ระเบียบเนาะ โยม นี่โยมอ้ายศรีทัศน์เนี่ย อ้ายศรีทัศน์เปิ้นก็มาตะวานี้ แล้วก็ปุ้น แล้วก็ดอนเปา แม่วาง เหล่าป่าฝาง ตะวานี้นะ ลูกหลานญาติโยมตี้โหติกาก็มา ตะวานี้มานักพอสมควร วันนี้ก็ว่า เออ วันนี้ก็จะได้ไปงานมา ไปถอนงานศพ ขานตี้ดินนี่หลายตี้ จะบ่ได้อยู่เหมาะเนี่ย งานเข้ามาต้านตังหลาย บ่ไปก็บ่ได้ ศรัทธาญาติโยม ก็ไปเพื่อหื้อกำลังอกกำลังใจ๋ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ตี้เปิ้นตั้งใจ๋มาบอก อาตมาภาพก็จะเป๋นต้องไป แม้นว่าจะเหน็ดจะเหนื่อยเท่าไหร่ แต่อาตมาภาพขอหื้อศรัทธาต้านผู้ฟังของอาตมาภาพมีความสุข อาตมาภาพก็ปอใจ๋แล้วต้านตังหลาย ตั้งใจ๋จะทำหื้อศรัทธาญาติโยมมีความสุข อันนี้ก็ตี้โทรมาตะกี้ก็ขอบคุณเน่อ แหมกำบ่ต้องโทรแล้วนะ หมู่ตี้โทรตะกี้นะ หมู่ตี้โทรตะกี้ก็บ่ต้องโทรละ ป่อยหื้อหมู่ใหม่โทรแหม อันยังไม่ซ้ำกั๋นเนาะ หมู่ตี้โทรมาตะกี้เนี่ยก็มีนึ่ง แม่เพ็ญต้าจ๊าง ป้อน้อยบุญป่านฝาง ป้อบุญมีเมืองก๋าง แม่ศรีธรชัยปราการ แม่สุแก้วศิลาพรเนี่ย แม่สายทรห้วยกาน แม่จันโสมฝาง แม่น้อยบ้านดอน ยายพรร้องงัวแดงเนี่ย แม่แสงคำร้องเขือกวาวเนี่ย แม่ปานีฝาง แม่ฟองปงดอนลำปางเนี่ยนะ แม่เหลียวข่วงเปา แม่ไลใหม่สวรรค์ แม่สุทัศน์ตุ้งปี ก็เดี๋ยวบ่ต้องโทรละ ช่วงสองตี้บ่ต้องโทรละ ช่วง แล้วก็หื้อคนใหม่โทรนะ เอาละ ศรัทธาญาติโยม อู้ไปอู้มาเวลาก็ล่วงเลยไปแล้วหั้น ไปล่วงเลยไป 10 กว่านาทีละ เปื้อบ่หื้อเสียเวลา อาตมาภาพจักเจิญปี้น้องศรัทธาญาติโยมตั้งอกตั้งใจ๋ฟังธรรมพื้นเมืองจื้อว่ามณีจันตะกุมารไขแสงเน่อ เอาละเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ เอาธรรมมณีจันตะไขแสง พวกต้วนหกก็จะขึ้นแล้วเน่อ เอาตั้งอกตั้งใจ๋ไหว้เน่อ เอาแม่อุ๊ย เอาแม่อุ๊ยไหว้ได้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาเถิงมณีจันตะกุมารไขแสง ถูกผูกถ้วนตี้หก ในเมื่อมหาสัตว์เจ้าเล่าแต่เก่ามาเป๋นต้นมาแก่เสนาและเจ้าแป้หื้อฮู้แจ้งแต่ตุ๊กอัน เขาก็อภิวาทกราบไหว้ตอบมาไถ่โผต๋ามเมืองอันถูกต้อง บ่ผิดห้องเกยมีเสนาบดีเจ้าป้อจ้วยเจ้ยกั๋นสร้างก๋านเมืองรุ่งเรืองมาโดยตลอด แล้วก็ต๋ามเถิงยอดเตวีเขาเข้าภูมิราชอันว่านาง โฮมบ่ปานเจ้าก็บ่ได้หันดังอั้น บัดนี้โยนนายจักต๋ายไปเสียกว่า เพราะผัดกั๋นอยู่ป่าลงมา กั๋นว่าต๋ายจงจนกาในป่าดงลีจอมตะนี้หนอน้อย ตอบถอยเสนาว่าเฮาเซาะหาค้อยป่าบ่ปบ บ่ปบนาอนใด แม้นต๋ายก็ลางหันซาก แต่ก็บ่อันได้หันนางพรหมบาลยอดจูมาเป๋นกู้หัวใจ๋ เฮาบ่ลืมได้ง่าย เจ้าก็ตุ๊กข์โศกอาลัย เมื่อบัดนี้จันตะแก้วแล้ว พระแม่แก้วผันแผ้วและเสนาต่างก็มีน้ำต๋าไหลอาบหน้าตุ๊กข์ แต่ละอินดู พระบุญจูหน่อนาถ ตวนกั๋นนากั๋นกู้คน มณีจันตาหน่อใต้ก็มาตก สู่เก๊าอาวรณ์ ส่วนเจ้านครน้อยใหญ่ เสนาไปยิ่งใจ๋ รอพระบุญไปอ้างเอต จองอภิเษกองค์ต่อ คุณนาผันแผ้วเป๋นหมู่เก๊า เฝ้าปรึกษาพิจารณา อาก๋านวันยิ่งใหญ่มงคลนา สาธุถวายโอนบ่สู่หมู่เจ้า จุมหมู่เสนาตังประชาราษฎร กู้คู่กู้คนก็มีปีติอาเบิกบาน กระตำก๋านภิเษกเป๋นเจ้าเอกของเมืองยศรุ่งเรือง เนื้อแต้นแก้วเสสัตตากุปานา สิ่งอันเป๋นของยิ่งแห่งกษัตริย์เขาก็จัดมาพร่ำพร้อม ยกนบน้อมวางเกณฑ์สมบัติเกณฑ์หน่อนาถ เป๋นตลาดธิบดีพระนเส ปั้นปอนแก่เจ้าจอมปนจ๋ำเริญนาผล แผ่กว้างสุขอาจอ้างผ่องใสสีตุ๊กตานีน้อยใหญ่ น้อมไหว้ก๋านสักการะ มณีจันตาหน่อนาถ ได้เป๋นตลาดปกครองเมืองแตนบิดาหน่อเต้า จมจื้นยินดี สมบัติมีไปนอกปาเปิ้นตอด เหลือตาสุขกะยาใจ๋หมาย กึ๊ดเถิงน้องไตเมียแป้ง เจ้าแรงงานแป๋งไป ตุ๊กข์โศกไหม้บ่ปาน บ่สุขสบายไอ้เศร้า วันนึ่งก็มาปรึกษาบรรดาแม่เจ้าอามาตย์ว่าเฮา เป๋นตลาดของปาลานั่งอาจนาแต้นแก้ว ดูผ่องแผ้ว บ่ดูผ่องแผ้วสักอัน ย้อนว่าเฮาบ่อันเมียตุ๊กข์กั๋นเกียงจบนาย จุ่งถัดไปคน 500 เซาะสืบหาต๋นนางต๋ามเมืองใหญ่เมืองน้อย เตี้ยงจังได้ไปจุมหมายต้านตังหลาย ฟังเจ้าอินดูเน่าเหลือแรง เขาก็จัดแจ๋งต๋ามว่าเลือกโยธากาคนอ่านได้ประมาณ 500 คน จะกล่าวว่า ดูราสุราโยธาทุกคน จุ่งไปสู่ตี้ป้อพญาเปิ้นเรียกหาจักใจ๋ เขาก็ปากั๋นกราบไหว้ตูลสาข้าแด่พระราชาเจ้าติราช พระบาทไตรแห่งราชา ได้ปาโยธา 500 ปากั๋นเป๋นถ้อยฟังกำจ๋า ต๋ามจักบัญชาใส่เกล้า ต๋ามตี้พระเจ้าได้ไขจ๋า ดูราโยธาใหญ่น้อยตัง 500 ตวยกั๋นนา จุ่งปงรางวัลปันหื้อ แล้วก้วยเตียวไต่ภายปัน เซาะหานางพรหมปัน เมียกาตุ๊กแหล่งลาธรณี อื้อเรื่องราวดีมากล่าว แม่นางอยู่เด้าแดนใด อื้อคืนมาอย่าจ๋า หื้อเจ้าฟ้ามณีจันตา ปงรางวัลตานตอด 500 ยอดโยธา ถวายอำลาหน่อเต้า ออกจากปราสาทวังหลวง เขาตังหลายตวนอาก็ปากั๋นเป๋นป้อกา ไขขัวดาบกับตั๋วกู้กอด เอาสอดอยู่ไปไม่ก๋านนา กั๋นเตียวต้องออกจากเมืองใหญ่ปาราณสี เข้าดงลีป่าไม้ลัดไปไต่ไปโสน 500 คนป้อกามุ่งหน้าดาไปเถิงเมืองใหญ่ยังจอด แอ่วซอสอดหากั๋นข้ามข่าวหานางพรหมปันน้องนาถ ด้วยความสลาดว่าตี๋บ่หื้อคนในธานีเมืองนั้นฮู้ ยังอยู่เป๋นเก่า ได้เรื่องเล่าดังว่าก็ปากั๋นเตียวจรเถิงพระนครต่างๆ ใก้ๆ ห่างตังไป พักนอนอยู่ถ้ำทอง ตุ๊กแห่งห้องธานีปื้นดีเซาะสอด ก็ไปเถิงเมืองปารานึ่ง ว่าอั้นเขาต้านก็อาศัยนอนอยู่ตี้ศาลาข้างตางตี้ปื้นแป๋งไว้ ยามนั้นก็มีพระโยธาเจื้องเจ้าก็อยู่บ่อั้น ปอนานบ่ตานสำราญหายม้อย โยธาน้องน้อยนางพรหมปานก็มาตี้กั๋นเตียวไต่เซาะสอดหาถามหาสามิกานางนา 3 เดือนบ่อาจ ประก๋านนะ อ่อนอกอ่อนใจ๋เตียวไปสู่ตี้อยู่ โยธาแห่งมณีจันตายังอยู่ เขาหมู่นั้นได้อู้กั๋นตานธรรมดาสะนั้น ปบหน้าสูเจ้าแอ่วกาอันใด อยู่เมืองใหญ่ไก๋เมืองไก๋มาได้กี่วัน จักไปปันไปตางใดต่อ แย่งสินค้าผ่อแลกกั๋น บ่าวมณีจันตา เก้าเป่งปอยก๋านตี้ข้ามาเลียบเคียงจ๋าต๋ามบ้านเมืองใหญ่ ปะบีข้าได้ยินกำเล่าเถิงแอ่งเจ้านางพรหมปาน เป๋นลูกสาวหน่อสวรรค์ ยังมีคนกล่าวเถิงจ๋ายามนอนนา ยามนั้นนาหมู่นางเสนานาถได้ยินอามาตย์มณีจันตาถามเถิงนางพรหมปานดังอั้น เข้าใจ๋ตันตันตี ย้อนวาจีต๋ามไตว่าเมืองใหญ่แอ่งสูเจ้าก็ได้ยินนา กำเข้าหูเถิงเจ้ามณีจันตา ผายปอกไขปันบอกหื้อข้าจืดนั้นนา จ๊ะ ยามนั้นเสนาตึงสองหมู่เข้าใจ๋ฮู้แก่กั๋น เรื่องเล่านางพรหมปานน้องเนาถามพระเจ้าเจ้าสามี บอกนอกหมู่ดีตี้อยู่ตางสังสูมโนสา คืนนั้นนอนอยู่อันศาลานั้น อิ่มตางจ๋นสว่างแจ้งจอด อาทิตย์ส่องผ่องรังสี เขาก็หนีจากกั๋นตี้อันภาคกาลา ขึ้นปาลาเมืองเก่าไปหาเจ้าไพมรนา คนใจ๊มณีจันตากุมารก็ปากั๋นเตียวจรคืนพระนครเมืองใหญ่ ปากั๋นเตียวไต่ด้วยโทมนัสสาทุกคนตน จ๋นโพ้นสู่เมืองหลวง ขอเขาปังปวงอาลัยก็เตียวถอย ถ้อยเป๋นถ้อยกั๋นมา แวะหายังจอดเตียวรอดเถิงวัง ตรัสทูลสาเรื่องถ้อย ว่าข้าม่วนน้อยป้อมเสนา อันองคราชาผันแผ้วใจ๊หมู่ข้าเจ้าเซาะหาอังคราชญาหน่อเต้าไปหลายเมืองหลายเวียงใจ๋ 3 เดือนไปเซาะสอดจ๋นไปรอดปาลาแห่งนึ่งพระหน่อไทย หมู่ข้าตังหลายก็ปะใจ๋หมู่ทูลสาอามาตย์เป๋นเสนาเมืองใหญ่ นางพรหมปานใจ๊เตียวมาเซาะหาต้านนานา หมู่ข้าบาทตังหลายก็จวนกั๋นอู้ได้เฮืองเรื่องฮู้ต๋ามมี เตวีนางนาฏทุกราดาษปวิน เขาได้ยินข่าวว่าจมจื้นเย้ายินดี ได้สั่งความมีไปรอดเถิงตายอดนางพรหมปาน ยามนั้นมณีจันตะกุมารฟังกำกล่าวจา ดีใจ๋นักหนา พระผันแผ้วก็ต้องตอดยังรางวัลหลายอัน เสื้อผ้าและเงินคำ ยอดต๋าปันแป๋งมนต์โสสมแก่ต๋ำแหน่งไปมัน มอบรางวัลจากเจ้าปิ๊กเป่าเป่าไปหาเกษาปิ๊กคืนจาเรื่องเล่า เอานางหน่อเนาพรหมปานใจ๊คนปันเตียวไต่เซาะหาหน่อผู้เมนจากเมืองปาวิน เตียวไต่ได้คืนมาส่วนปิตาต๋นป้อกึ๊ดผ่อใจ๋คะนิงว่าลูกญิงกูเน ลบเหล็กลีลาหนีเผียเมืองกาสี ตี้หันไปปะใจ๋คนเป๋นสามีจักกาสี เข้าป่าถูกโจรผ้าฟันหลาย ร่างกำต๋ายเสียเปล่า แม่นบ่เน่าก็ต๋ายเสีย จักมาอาเมียมันป้อกูบ่ยอม หื้อออกป่าลาเซาะหายังกู้ได้อยู่ฮ่วมกับกั๋น บัดนี้เฮาหันใจ๋คนนึ่งเป๋นลูกเต้าแห่งเสนา มันมีก๋ำลังปัญญาสามารถ อาจเหลือหนาฝูงหมู่คนตี้กึ๊ดลายตี้เต้นไปเปตานานั้น นั้นก็คือนายกะลิงกาปุริสะสะเมียเจื้อมอบนางอื้อแก่มัน นางพรหมปานลูกหล้าจักเป๋นดีไปนาบ่ต้องสงสัย กึ๊ดใจ๋อันเรียกลูกแก้วจื้อว่าพรหมปานมาสะปานเล่งเจ้า ขอหื้อคนเจ้าไปเจิญเล่งเดินสะตาต๋ามอาญาราชา ยามนั้นนางพรหมปานอยู่ในปราสาทของต๋น ตุ๊กข์หาผัวใจ๊ใจ๋นั่งร้องไห้ไปมา นั่งเหงาอยู่หั้น คนใจ๊ก็เข้ามาเจิญนางไปสู่ออกวางปิดต๋า บ่อาจจักขัดกำจ๋า เล็กเตียวมาบ่จ๋าแผ่ว ตี้พระเจ้าป้าจอมเมืองนางบุญเนืองนั่งอยู่ ก้มหน้าสู่ปิดต๋า ยามนั้นนาป้อเจ้าก็มาถามเจียรจาว่า ผมมาปานธิดาลูกเหยฮักป้อ ป้อนี้ฮักเจ้าแต๊หนอ เจ้าจุ่งตัดอาลัยเสียจากโศกเศร้า หากเวทนาหาสามิกาแห่งเจ้าเป๋นนางปานเป่า มองได้หรือมาอันต๋ายก๋างป่า ถูกโจรฆ่าต๋ายไป เมื่อหั้นก็ได้หันกั๋นไปบ่จากจักลำบาก วันหลังป้อแม่บ่หื้อนางอันหื้อไปไต่เต้า จะอาลัยผัวเก่าบ่ต้องโศกเศร้าหา มารป้อจักเซาะหาหื้อหมาย ลูกอย่าได้เหลือกำป้อแห่งปิดาบรรดาป้อเจ้า วันนี้เล่าก็เป๋นวันนี้ ชัยสิทธิอันล้ำเลิศ เป๋นมงคลล้ำประเสริฐ ป้อข้าจักวิอาหื้อเจ้าพรหมบาลน้องเนา ได้ประดังเล่าเล่มใหญ่ แตงเสียบใส่คำหัวใจ๋ ตังจักแตกอาบาดเตียวไหลมือจั้นเวทนา น้ำต๋าลูกไหลบ่ขาด กอดยังพระบาทไท้ปิดา ว่าข้าแด่ป้อเป๋นเจ้า ปกคุมเกล้าอุปถัมภ์ อย่าได้กระตำกรรมอันยาก สร้างความลำบากหลายอันแก่ตั๋วนางพรหมบาล ลูกหล้าพระเจ้าฟ้าอย่าได้หา ยังสามีกู้เฝ้าป้อข้าเจ้าดีๆ แม้นว่าสามีข้านั้นอยู่ในเขตอันต๋ายไป ข้าก็บ่อภัยมาเป๋นกู้ จักอยู่เตนเอกาตลาบจีวิตขาดหั้นนา แม้นว่าผัวข้ายังบ่ต๋าย กะละไปไปนา ผัวเองข้าจักหัน เจ้านางพรหมบาล ลูกป้อบ่ลักป่อยเต้าตับแตนไป ข้าบ่มีใจ๋ใฝ่ฮอยแม่นนา น้อยนึ่งกับใจ๋คนใด อย่าหื้อไปสู่เอื้อตก อยู่ในเอื้อมมือใด เจ้าบ่หื้อไปถูกต้องเนื้อตั๋วป้อสอง เว้นแต่ผัวข้าเต้าอั้นนา เต้าอั้นนางก็วอนคางล่ำลองไห้ไปมา ยกมือสาไขก๋านว่า ข้าบ่เอา ข้าบ่เอา ข่าวสารแห่งผัวข้าจักความนากะยัง ดังจักบังคับข้าเจ้า หื้อตกสู่เต้ามือจาย บ่เป๋นตี้หมายนั้นเล่า นักปราชญ์เจ้าเปิ้นไขจ๋า แม่ญิงคนใดนา มีผัวแล้วปอดคาดแคล้วหนีไป เปิ้งอาศัยจายอื่น บาปร้อยเต้านั้นมีมาตลาบ อาสามิกาแห่งเจ้ายังบ่โป่งวาง ละวางสายเมียขวางกึ๊ดเกิง ยังบ่ปุดขาดบั่นไป บ่มีภัยไกลจังเจต ด้วยกามตัณหา หื้อผิดปัญญาเจ้าได้ ญิงได้ผู้ใดถูกตอด ขาดเสียกั๋นดังอั้น ญิงผู้นั้นจักเป๋นหม้าย บ่อันผัวต๋ายลาตอด จักเป๋นภาระภรรยาเจ้าได้นา แม่นใค่ได้กับจะกาว่าผิดศีลนา แม่หม้ายในแผ่นดินก็มีนักหนาปะปาน อันนี้มันก็เป๋นธรรมดา ป้อใจ๋ตังหลาย ดังอั้นตั๋วข้านี้พระปิดาสามิกา ข้าบาทยังบ่ได้ปุดขาดจากกั๋นแลนา จะเป๋นสายผูกพัน ปี้น้องก็บ่หันสักคน จักอู้จ๋าแน่นา พระโอโสมานาถราชก็มา อามาตย์หมู่เสนา เขาก็ปากั๋นขับฟัน ตังเสนาเก่าและเสนาป่ายเป่าตังหลายไปเป่าต๋ามกำเต้าสั่งมา ยามนั้นหมู่เสนาตังหลายได้ยินกำประกาศข่าวขาน จึงเข้าไปพร่ำพร้อมไปเตียวตอนเตียวมา อาชญาวาตาหื้อนำ เกื้อกะเล็งกะลามัจจา ลูกอามาตย์มาเฝ้าต๋ามอาชญาเจ้าโป่งเฮอ พร้อมกั๋นอยู่ในปราสาทพิวาทพญา ตั้งอยู่ในตะนาตี้นาน ส่วนนางกะลิงกะลาลูกเสนาก็เข้าเจ้ามานั่งกอย เพราะเป๋นเจ้าจอมปาราเสนาอามาตย์สัปปริจจาคนดี บัดนี้จักถามต้านลูกหล้า ข้าจื้อว่านางพรหมบาล ถูกโจรฟันไฟฆ่า แม้นจักบาลาควรต๋ายกั๋นละไป ฮู้ข่าวปิ๊กมาขอเอามา แม้นลูกข้าปิ๊กปอกสู่ต้านตังหลาย จึงบอกใค่จากควรเยียะสันใดจา ว่าอั้นเสนาตังหลาย ก็เจ้าลาดแล้วนา ต๋ามพิจารณาสันนั้น ถูกต้องละเขตห้องเมืองเอา ต๋ามปิ้นเป่าแบบเบานา จะมาล้างป้องไหว้สาข้าแด่จอมเมือง อันนางบุญเนือนนั้นเล่า เดิมแรกเก่าจากเมืองปาย สู่แดนไกลต๋ามเขตประเทศไกลมา พบใจ๋นาเนื้อคู่สุมาก๋าอยู่ตวยกั๋นนา มีภัยบ่หันอันนั้นแลนาเจ้า ขอขึ้นปกหื้อเจ้าเป๋นผู้อนุญาต ส่วนอามาตย์เสนาจึงกล่าวว่า ดูราปี้น้อง กึ๊ดเถิงอ่องเดิมนาน นางก็ปะนครไปนา และนา แม่นางก็หากู้บ่เหมือนกั๋น นางพรหมกัณฑ์เกยสร้างมากกว้างเหลือต๋า ปี้น้องตังหลายก็ตวยมาแลนา พร้อมกั๋นในวังยังกาลา ฟังกำเจ้าว่าน้องเน่านางพรหมบาล เปียเมียข้าดังอั้น ได้ขึ้นจาต๋าวัดติงสา ยินดีนักจะกึ๊ดกำผาถนา ใค่เป๋นกัญญานางนี้ บรรลุตี้มรณะมร เถิงตี้ควรกูเล่า จักสนุกกับน้องเน่านางพรหมบาล เหมือนกูตี้ฝัน แต่ว่ามันมีหน้าต๋าจมจื้นนักหนา ส่วนนางพรหมบาลมโนใจ๋ตาเตศแต่นอ ได้ยินกำป้อกล่าวจะขาย จักหื้อนางไปแก่คนอื่น ตุ๊กข์ร้อยหมื่นดังกะอก น้ำต๋าก็ตกกลมหน้า บ่จ้างอู้จ๋า น้ำต๋าก็ไหลมาทังเป๋นสาย บ่แห้งเหือดแลนา ดังเหมือนเลือดออกจากต๋าหน้า ตุ๊กข์บ่จ้างดานา นางก็เกิดนาเอ่ย ลูกป้อเป๋นตี้อักเปียงเหมือนแก่นต๋า เจ้าจะเหลือกกำป้อสร้าง หื้อเป๋นดังใจ๋หมายแลนา และนาอันปวดเจ้านางพรหมบาลตี้ตกแต่งกั๋นวันนั้น นั้นจะขอผ่อนตุลาอดใจ๋อนุญาต หื้อนางใจ๋ดีกึ๊ดหาสามีกู้อ่อน เดิกดอนก้นลัตติยานอนบนแต้น กึ๊ดเล่นไปมา สมนาสาน้องนาฏงามเดินแผ้ว ปีปานงามแต๊นา ได้สัญญาอุจจาลุกจากเตียวไต เข้าหาน้องนางพรหมบาลสัตตะอันดังอั้น ก็มีใจ๋หวั่นๆ ถามว่าปี้มาตี้นี่เยียะสังกะเลกะ บ่ฟังกำเจ้าเร่งเข้าหา หมายจะกอดนางพรหมบาล น้องนายก็เกิดฮ้อนไหม้ทิ่มต๋า นั้นแลนา บ่ได้เข้าใก้แลนา พรหมบาลสัพพะบ่จา นั่งภาวนาไหว้สา ฮู้ข่าวสามิกา เถิงเก๊าเถิงปาย บ่ต๋ายจีวิกาด นางพรหมบาลนาฏ ตุ๊กก๋านตุ๊กสิ่ง นางจอมมิ่งได้ฟัง โทมนัสสาล้ำเลิศเหลือต๋า ตราบตั๋วขาดจื้นยาว เป๋นดังเจ้าต๋นว่า ดังนงครานน้องเล่า หายโศกเศร้าสับปัน ปันรางวัลบ่น้อย แก่หมู่ 500 คนใจ๋เขาตังหลาย ยกมือกล่าวสรรเสริญคุณเต้นเจ้า เหลือใจ๋แล้วก็ไปสู่ตี้อยู่ไปมัน ในวันนั้น มณีจันตานิติตัง กิริยาอันมณีจันตาผูกต้นหก ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ตี้ได้สดับฮับฟังอาตมาภาพตั้งแต่ตี๋ 4 มา ตั้งแต่อาตมาภาพนำสวดมาแล้ว บ่าเดี่ยวนี้ตี๋ 5 เกิ่งแล้ว ใก้แจ้งแล้ว สายก็ก่ำลังแสงทองก็จะขึ้นละ แสงเงินแสงทองจะขึ้นละ อนุโมทนากับโยมอำภาพันธ์ ชัยเมืองยอน และแวอัชรา พันน้อย บทดนปุยเน่อ โยมทองพูน วรรณหลวง แม่ผง อุ่นบุญตัน นะ แม่ผง อุ่นบุญตัน ตี้เข้ามาดูตางเฟซตางไลน์ โอ้ ลุกแล้วเนาะ กัดหื้อเย็นนะพด ศรัทธาญาติโยม อาตมาภาพได้เตสน์น้ำเตสน์ธรรม จบลง จื้อว่ามณีจันตะ ไขแสงผูกถ้วนหก อย่างตี้อาตมาภาพว่าก่ำลังเผ็ดร้อนกั๋นอยู่ ทำเรื่องนี้กั๋นยาวพอสมควร อาตมาภาพก็ย่อหื้อเวลา ถ้าว่าเตสน์ต๋ามอันนี้นะ อาตมาภาพก็บ่จบเน่อชั่วโมงนี้นะ ผูกถ้วนหกนี่ ศรัทธาญาติโยมตังหลาย นางพรหมปานก็มาเถิงเมืองทิปาวินเรียบร้อย และก็มณีจันตะก็ไปเถิงเมืองเขาเรียบร้อย ต้านตังหลาย นางพรหมปานมาเถิงเมืองปาวิน ป้อของนางพรหมปานหันนางพรหมปานอยู่ในก็ไห้ ต้านตังหลาย ต๋าประจุประจำ ผ่อมวย ผ่อมวยหน่วยผักปัง ต๋าประจุประจำ ต้าน คนมันไห้เนาะ เพราะว่าเปิ้นฮักเดียวใจ๋เดียว กึ๊ดเติงหาเจ้ามณีจันตะบ่ปะกั๋น ป้อของนางพรหมปาน คือต้านพญาเจ้าเมืองนั้นก็ได้ฮ้องหมู่เสนาอามาตย์ตังหลายมาว่า เออ บ่าเดี่ยวนางพรหมปิ๊กบ้านปิ๊กเมืองแล้วเนี่ย ลูกมันก็นั่งไห้ ก็ เอ๊ะ เฮาต้องจัดก๋านแต่งงานหื้อนางพรหมปานดีกว่า ไงกะ ต้านตังหลาย จะแต่งงานหื้อ ส่วนเจ้ามณีจันตะนั้นก็ได้อยู่กับแม่ของเปิ้นตี้เมืองปาราณสี ได้อภิเษกเป๋นพญาเจ้าเมือง อยู่มานานพอสมควรก็กึ๊ดเติงหานางพรหมปานเหมาะ ก็เลยปรึกษากับแม่ของเปิ้น ว่าแม่ เฮาต้องใจ๊คนทหารสัก 500 ป๋อมเป๋นคนไปเซาะถามนางพรหมปานว่าอยู่เมืองไหน ก็เลยบอกลาดลาวบอกหื้อหมู่เสนาอามาตย์จ๋ำนวน 500 คน ว่าถ้าฮู้ข่าวแล้วปิ๊กมาเวยๆ เน่อ หมู่เสนาอามาตย์ตังหลายก็ไปเซาะหา ต้านตังหลาย นางพรหมปานก็ใจ๊คนเสนาอามาตย์ 500 ไปเซาะหามณีจันตะเหมือนกั๋น ไปเซาะข่าวแล้วก็ปันรางวัล 10,000 เดียวกั๋น อันนี้จักกล่าวเถิงเจ้าเมืองปาวิน ต้านตังหลาย ก็คือป้อของนางพรหมปานก็มาหันลูกเศร้าโศก ก็เลย ก็จะแต่งงานใหม่หื้อ ก็มีเจ้าจื้อว่ากลิงกะ ซึ่งเป๋นลูกเสนาอามาตย์ผู้ตี้มีฝีมืออันใหญ่ ฝีมือเก่ง ใผก็กั๋วเกรงขาม สามารถชนะกู้ยิ่งกู้อย่างได้หมด เป๋นเสนาตี้มีเก่งกู้อย่าง ต้านตังหลาย ก็เป๋นตี้ฮักหมายปองของต้านพญาเจ้าเมืองป้อของนางพรหมปาน ก็เลยฮ้องหมู่เสนาอามาตย์ตังหลายในเมืองหื้อมาประชุม ก็เลยบอกว่าจะเอาเนี่ย กลิงกะเนี่ยหื้อกับนางพรหมปาน เป๋นลูกเขยข้า ปกครองบ้านปกครองเมือง โอ้ เจ้ากลิงกะนั้นก็หมายปองนางพรหมปานในจิตในใจ๋แล้ว เมิดเมินมาแล้ว ฮู้ข่าวก็ยังหนีอยู่ ต้านตังหลาย ก็ใค่ได้หลับฝันไปเตื้อ เป๋นห่า เป๋นห่าเนาะ มันใค่ได้ แต่มันบ่กล้าแสดง วันนี้ได้โอกาสแล้วก็เลยกล้าแสดงออกมา ต้านตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม อันนี้จะกล่าวเถิงหมู่เสนาอามาตย์ของเจ้ามณีจันตะกุมาร ใจ๊เสนาอามาตย์เถิงห้าป๋อม เป๋นป้อก๊าไปหลายบ้านหลายเมือง ได้ 3 เดือนก่อนนะ นางพรหมปานก็ใจ๊หมู่เสนาไป 500 คนนี้ เขาว่าปะกั๋นกะต้ากะตังลอ ปะกั๋นก้ากะต้ากะถาม ว่านางพรหมปานกับลูกพญาเจ้าเมืองคนนั้นคนนี้อะ ตี้เมืองปาวินอย่างอั้นนี่ โอ้ ถามไปถามมา เออ ใผฮู้จักมณีจันตะพ่อง ลูกของเจ้าเมือง ลูกแม่พญาเจ้าเมืองปาราณสี ก็เล่าไปเล่ากั๋นมา จับมือกั๋น ฮู้ข่าวเรียบร้อย ต้านตังหลาย นอนตวยกั๋น อู้กั๋นนะ ดีอกดีใจ๋ ฮับข่าวแล้วก็ปากั๋นลุกเจ๊ามา แจ้งมา 6 โมงเมื่อเจ๊า ตะวันออก ปากั๋นปิ๊กไปปิ๊กมา เนี่ย ต้านตังหลาย ส่วนนี้จะกล่าวเถิงนางพรหมปานเสียก่อน นางพรหมปานเมื่อป้อแม่เปิ้นจะ ป้อเปิ้นจะหื้อยกหื้อกับเจ้ากลิงกะแล้ว โอ้ บอกว่า อี่ป้อ ผัวเฮาก็ยังมีอยู่ดอก มันจะผิดศีลผิดธรรมอย่างอั้นอย่างอี้เนี่ย ต่างๆ นานา ก็บ่ฟัง ต้านตังหลาย ก็เลยบ่มอบหื้อเลย นางพรหมปานก็ฮ้อย ก็เลยปิ๊กไปตี้ปราสาท ต้านตังหลาย ตั้งสัจจะอธิษฐานว่า ใผป้อใจ๋ตี้บ่ใจ้ผัวข้านั้นนะ ยกเว้นป้อ ตี้บ่ใจ้ผัวข้าเนี่ย ใผห้ามเข้าข้าตั๋ว ขอหื้อเตวบุตรเตวดาในปราสาทเมืองตี้นี่ จงจ้วยข้ากำ หื้อรอดป๊นจากป้อใจ๋คนอื่นตี้บ่ใจ้ผัวข้า เนี่ย ตั้งสัจจะอธิษฐาน เตวดาตังหลายก็จะจ้วยนางพรหมปานกั๋นตังหลาย ได้คืนนั้นได้โอกาส อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย ได้โอกาส เจ้ากลิงกะนั้นน่ะ ตี้หมายปองนางพรหมปานนั้นก็ย่องเข้าไป นางพรหมปานก็ว่า โอ้ เ เจ้ามาอย่างตี้นี่อะ ยังบ่เถิงเวลาเลยเนาะ เนี่ย เพราะความอยากต้าน กิเลสตัณหาเกิดขึ้นในใจ๋ เพราะว่าใจ๋ปองอยู่แล้ว เมื่อมีไฟเขียวเปิดกั๋นนะ ก็จะเข้าหานางพรหมปั่นกั๋นต้านตังหลาย ก็เกิดอภินิหาร เจ้ากลิงกะเนี่ย เข้าไปหานางพรหมปั่นว่าจะกอด โอ้ นางพรหมปั่นตั๋วฮ้อนเหมือนไฟ ไฟกั๋นต๋าปุ้งใส่เจ้ากลิงกะ อยู่บ่ได้ต้านตังหลาย อยู่บ่ได้ โอ้ อยู่บ่ได้ อยู่บ่ได้ เข้าหาก็บ่ได้ อย่างใดก็บ่ได้ ก็เลยสดออกมาอยู่ตังนอกปราสาทเพชรต้านตังหลาย ก็เป๋นกำกึ๊ดอยู่ตี้หั้น เนี่ย เป๋นกำกึ๊ดอยู่ตี้หั้น อันนี้ก็ปิ๊กมาตังเมืองปาราณสีแหมกำต้านตังหลาย คนใจ๊เสนาอามาตย์ของเจ้ามณีจันตะเนี่ย ได้ไปสืบมา ปิ๊กมาเถิงเมืองก็เข้าไปไหว้ต้านพญาเจ้าเมือง ก็คือเจ้ามณีจันตะ บอก โอ้ บ่าเดี่ยวนี้ปะแล้วเน่อ มเหสีต้านนาอยู่เมืองปู๊น บ่าเดี่ยวนี้นะ ได้ฮับข่าวจากเปิ้นก็ใจ๊คนมาเซาะ 500 เหมือนกั๋นนะ เหมือนเดียวกับเฮานะ ได้อู้จ๋ากั๋นเรียบร้อยแล้วเนี่ย อู้กั๋นไปสนเทินเทินฮา เจ้ามณีจันตะดีใจ๋ต้านตังหลาย เหมือนได้ถูกรางวัลตี้นึ่งไง ดีใจ๋เหมือนถูกรางวัลตี้นึ่ง ตกรางวัลหื้อเขาเถิง 500 อย่างอิ่มหนำสำราญ ต่างคนก็ไปปิ๊กไปบ้านไปเมือง ไปปิ๊กไปตี้พักอาศัยของใผของมัน ย้อนไปเถิงตังเจ้านางพรหมปั่นตี้ใจ๊คนตังหลาย 500 คนไปเซาะหาเหมือนกั๋น ต้านตังหลาย ไปเซาะหาเหมือนกั๋น หมู่เสนา 500 ก็มาเล่าหื้อนางพรหมปั่น โอ้ ปะแล้วเน่อ มณีจันตะนะ พระสามีของต้านนะ ปะแล้ว ปะแล้ว ปู๊นอยู่เมืองปาราณสี มีจีวิตอยู่เน่อ เนี่ย นางพรหมปั่นต้านตังหลาย จากไห้มา 3 เดือนนั่นน่ะ โอ้ย หายความตุ๊กข์ความยาก ฮู้ข่าวว่าแฟนเปิ้นมีอยู่ ต้านตังหลาย ดีอกดีใจ๋ ดีอกดีใจ๋ โอ้ ต้านตังหลาย อี่ป้ออี่แม่ก็เป๋นตี้อันเสียดายนะ ถามเรื่องเจ้ามณีจันตะ กุมารไข่แสงผูกถ้วนหกก็จบลงตั๊ดตี้นี่ ยังบ่จบอวสานเตื้อ ต้านตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมตังหลาย ยังบ่จบเตื้อ ธรรมมณีจันตะ กุมารไข่แสงผูกถ้วนหกจบเหียก่อน เวลาก็ยังเหลืออยู่ ต้านตังหลาย เหลือแหม 15 นาทีอยู่ ฮอด 5 นาทีนั้น เฮาจะไว้หื้อต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. เฮาโอนหื้อกับต้านพระครู ต้านอาจ๋ารย์วรรณชัย มณีจันตะฮู้ว่าเมียเปิ้นบ่ต๋าย นางพรหมปั่นฮู้ผัวเปิ้นบ่ต๋าย ต้านตังหลาย ดีอกดีใจ๋ หายตุ๊กข์หายโศกเรียบร้อยแล้ว ธรรมก็จบตั๊ดนี้ ต่อไปนี้ผูกถ้วนเจ็ด ติดหน้าอี่ป้ออี่แม่ นางพรหมปั่น มณีจันตะน่ะ จะเป๋นจาใดนั้น จะได้แต่งงานกั๋น เจ้ากลิงกะนั้นจะเป๋นจาใด จะแค้นกาจั่งใดกา อาตมาภาพบ่สามารถบอกหื้อกับอี่ป้ออี่แม่ได้ ก็ขอหื้ออี่ป้ออี่แม่ศรัทธาญาติโยม ปุ๊อุ๊ยแม่อุ๊ย ติดต๋ามต๋ามตวย ผูกต่อไป ผูกถ้วนสี่ ผูกตี้เจ็ดต่อไปเน่อ ศรัทธาญาติโยมเนาะ อนุโมทนากับโยมพัฒนิธา นิตา พรหมมินทร์ ตี้เข้ามาผ่อ อนุโมทนาสาธุเน่อ ใผจะโทรก็โทรได้เน่อ คนตี้โทรมาตะกี้ แม่เพ็ญ ใต้จ้างนี่บ่ต้องโทรละ อ้าว โทรเข้ามา 082 885 7225 เอาคนใหม่เน่อ ถือว่าสวัสดีปี๋ใหม่กับอาตมาภาพก็ได้ ตี้ฟังมาเป๋นจาใด ต้านตังหลาย นึ่งเสียง กับนึ่งสาย นึ่งคะแนน อ้าว เตื้อเปิ้นจะปรับ อาตมาก็จะอยู่เวลาเต้าเก่าก็ไอ้เนาะ อยู่กับอี่ป้ออี่แม่ต่อไป ไอ้กะ อ้าว ใผก็โทรมา โสภา ชัยกิแล มาแล้วเนี่ย เอาตังนี้ก็นักนะ โสภา ชัยกิแล ก็ฟังอยู่ ดูอยู่เนาะ ตังเฟซ เอ้า โทรมาเน่อ นึ่งสาย นึ่งคะแนน คนเก่านั้นบ่โทรแล้วเนาะ 082 885 7225 มาแล้ว ศรัทธาญาติโยม เจริญปอน ครับ กราบไหว้สาครับ หวัดดีปี๋ใหม่ครับ โอ้ เจ้นเดียวกั๋น ป้อบุญธรรม ครับผม ว่าจาใดวันนี้ ฟังก็มีคติดีเนาะ โป่งหนอง โป่งหนอง ปี้น้องโป่งหนอง ระวังเน่อ ระวังเน่อ โรคนะเน่อ ครับ ครับ ยินดีป้อเน่อ ครับผม ยินดี ครับ ขอมีความสุขตึงหมดเน่อ ขอมีความสุขตึงครอบครัวเน่อป้อเน่อ ครับ จ้ะ ขออยู่มีความสุขเน่อต้านเน่อ เจ้นเดียวกั๋นนะป้อเน่อ ครับ มีสุขภาพแข็งแรงเนาะ เจ้นเดียว เจริญปอนเน่อ ปอนเน่อ